วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม กู้สำนักสงฆ์ ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นเจ๊าขึ้นมาก็หมุนคืนมาฟังรายก๋าน ตั้งแต่เสียงเพลงมา เสียงตุ๊ลุงทอง เสียงเพลงมา เถิงเวลาตี 3 ก็ตุ๊ลุงก็มาเข้ารายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งจัดดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นสามเจ๊า พัด ศุกร์ เสาร์ วันเสาร์นี่ก็มีกิจกรรม มีกิจกรรมเอาอกเอาใจ๋ป้อหลวงแม่หลวงเขาตี้บ่ได้ไปวัดไปวา เอาบ้านเป๋นวัดไปเลย ก็เดี๋ยวทวนความจ๋ำกำต่างๆ นะ ตุ๊ลุงก็จะเป๋นเก๊าเป๋นโหเนาะ หื้อศีลหื้อปอนกับศรัทธาญาติโยมตังหลาย 7 วันไหนก็มาฮับศีลกั๋นหื้อเตื้อนึ่งอีกอะ แล้วก็มาทวนกำต่างๆ กำโยงเข้าบาตรก้า กำสุมาขันแก้วตังสาม กำป้อจ๋ารย์ทั้งหมดอะ ตึงหลวงอะ ไอ้เตื้อนะ เนาะ บ่ใจ้ว่ากำป้อจ๋ารย์ ป้อจ๋ารย์เนี่ยเป๋นผู้นำนะ แล้วก็เฮาก็ว่าไปต๋ามกั๋น ขอบคุณตังปี้น้องศรัทธาตี้เปิ้นตื่นจืนขึ้นมา ลุกมาเมื่อเจ๊าก็มาฟัง ฟังเพลง เถิงเวลาตุ๊ลุงก็เข้ามา อันนี้เป๋นรายก๋านแรกเน่อตี้มาจัดกั๋นแบบสดๆ เรียกว่าจัดกั๋นมากั๋นตั๋วเป๋นๆ ก็จะสลับสับเปลี่ยนกั๋นในวันติ๊ด จันทร์ ก๋าน ปุธ อันนี้ก็เป๋นภาระหน้าตี้อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าวัดวัดปากตางเจริญนะ เปิ้นก็มาโจ้โหมันพ่อง ซ้ำเติมมันก็ เปิ้นก็เข้า 1 จั่วโมง จั่วโมงเกิ่ง เตื้อก็ 30 นาที โดยปันโอกาสหื้อกับครูบาอาจ๋ารย์ตี้เปิ้นนิมนต์มาเข้ารายก๋าน มีหลากหลายเนาะ แล้วก็พดมาวันพัด วันศุกร์ วันเสาร์ ก็เป๋นภาระหน้าตี้ของตุ๊ลุงเนาะ ตี้จะได้เข้ามาอู้มาเอ่ย มาปบปะปี้น้องศรัทธาป้อออกตังหลายตี้เปิ้นนอนบ่หลับ ก็มาฟังแก้เหงาคลายเครียดกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ ทุกอิริยาบถสี่ นั่งนอนยืนเดินนะ ก็ต๋ามอัธยาศัย นอนอยู่หั้นน่ะเน่อ ก่อนตี้ตุ๊ลุงจะมาเอิ้นเอ่ยไปตังสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮาฟังกั๋นเก้าสถานี ในต๋อนเจ๊าวันนี้ตุ๊ลุงก็จะมานำไหว้พระ แล้วก็สวดมนต์กั๋นเน่อโลงเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว กับลูกหลานตานเต้านะ หื้ออยู่ดีมีสุข เฮาสวดมนต์เป๋นนิจนี่ โอ้ มีสิ่งศักดิ์สิทธิ์ปกป้องคุ้มครองฮักษา เตวดาคุ้มครองเน่อ ถ้าว่าบ่ได้ก็บ่เป๋นหยังนะ ถ้าว่ายกมือไหว้ซ้ายก็ได้อะเนาะ อ้าว พร้อมแล้วบ่ โลงบาง โลงโอน แม่บุญพิน ตึงโลงตึงหลายเนาะ บ่ต้องลุกมาเตื้อนะโลงเน่อ นอนอยู่หั้นเนาะ นะ เดี๋ยวเฮาก็ว่าตวยกั๋น ว่าในจิตในใจ๋เนาะ เพื่อความตี้ว่าบ่หื้อมันลืม บ่หื้อมันลืมกำต่างๆ อ้าว ตุ๊ลุงจะนำกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัทธาเตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย บ่จ๊าบ่โวยอะเนาะ ระยะหม้อเอี่ย กั๋นโวยล้ำ แม่หลวงตวยบ่แตนนะหม้อเอี่ย เอาหม้อเอี่ย เอาหมอกปอสมควร มัชฌิมปฏิปทา หมอกปานก๋างเนี่ยเนาะ ก็ได้สวดมนต์คุณพระติตะไลยรัตนะ คุณพระพุทธ พระธรรม พระสงฆ์เนาะ คุณพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา งอกงามไพบูลย์ มีสง่าราศี อยู่ค้ำจูปู๋จาวรพุทธศาสนา ของพระพุทธเจ้าของเฮา เสี้ยงจิรกาลยาวนานเนาะ เผยแผ่สัจธรรมกำสอน แล้วก็ปิ๋นเน้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้นะ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเปิ้นมาตาน โกเขาก็เอวังโหตุ หำหิหำไฮไปหมอกปอสมควร ป้อออกศรัทธาก็เหมือนกั๋นเนาะ อยู่ดีมีสุขนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงเสงเห่อ ห่างไก๋จากโควิด อยู่กับลูกกับหลานไปเมินๆ วันนี้เป๋นโอกาสดีนะ ตี้เฮาจะได้มีกิจกรรมตวยกั๋น ปู่หลามก็มา ปู่จ๋ารย์ก็มา ต้านนายกก็มา ป้อหลวงก๋ำนัน ผู้จ้วยดู มากั๋น ผอ.ก็จะมาเนี่ย ดูมาหลาย ป้อออกศรัทธาก็มากั๋นหลาย มากั๋นหลาย มาซุมกั๋นนี่นะ ใส่แมสเต๊อะนะลุงเนาะ บ่ใจ้ว่า ก็ไอ้แม่ฉีดยาแล้วนี่ก็ปลอดภัยอะค่ะ ฉีดยาวัคซีนเข็มนึ่งแล้วนี่ บ่ได้นะศรัทธาเนาะ ต้องใส่อยู่เนาะ แมสนี่นะ จะไปละนะ ใส่เป๋นนิจจะ ไปเป๋นประจ๋ำเลย เฮาผ่อลอเปิ้นอ่านข่าวอะเนาะ เปิ้นผ่อโทรทัศน์นะ เปิ้นอ่านข่าวอะ นักข่าวตี้เปิ้นอ่านข่าวโทรทัศน์ช่องต่างๆ เปิ้นใส่แมสหมดดู ขนาดอยู่ตี้ห้องปลอดเจื้อนะ กำใส่โดนปรับนำแล้ว ภาพมันฟ้อง อ่ะ เดี๋ยวก่อนเนาะ ตุ๊ลุงจะเอิ้นเอ่ยสถานีก่อนเนาะ เซาะหาก่อน เอาไว้ไหน มีนี่ละ ใบตารางสถานีตี้เปิ้นมีบุญหู แก่เฮาตังหลาย เก้าสถานีดังต่อไปนี้เนาะ ศรัทธาเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงต๋อนเจ๊า ตี 3 เถิงตี 5 ก็สถานีวิทยุ คลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุของคณะสงฆ์อำเภอฝาง ซึ่งตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอ ต้านพระครูสุจิตตานุรักษ์ หลวงปอใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตังตุ๊ปีเจริญ โชติธัมโม อันเป๋นเจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย แล้วก็ขอบคุณตุ๊ปีอมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจเนาะ ได้เป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณไปสามอำเภอฟังครอบคลุมหมดอะ ตุ๊ลุงเช็คระบบวันนี้มีปัญหาเสียงใสปิ๊งปิ๊ง สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ เจ้าของสถานี สถานีวิทยุคลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส อันนี้โซนใต้ก็เสียงดังฟังชัดนะ เปิ้นเปิดเพลงขางเพลงใส่ตั้งแต่ตี 2 มาละ ฟังเพลงเก่าเนาะ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเนาะ ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณตางตุ๊ปีพระปลัดอุทัย ตึงสองอุทัย โดยพระเจ้าหน้าตี้ลิงก์สัญญาณไป ปี้น้องแม่แจ่มฟังกั๋นหลาย แต่มึดโทรมาเนาะแม่ขันแก้ว สถานีวิทยุเน็กแนว เน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อนนะ คนเหนือเขื่อนนี่ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ แผ่ขยายกระจายเสียงไปตางปู๊น อำเภอดอยเต่าปู๊นพ่องก้าเอ้ยนะ FM 90.75 เมกะเฮิรตซ์เนาะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเนาะ สถานีตี้ 9 สถานีสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ ลำปาง ดู สี่ ห้า หก เก้า สถานีนะหลวง ดูตางฟังเนาะ กั๋นไหลไปไหนมาตึงได้ยินหมดอะเนาะ ได้ยินหมดอะ ก็ต้องขอขอบคุณกับเจ้าหน้าตี้ตี้เปิ้นได้ฮับผิดชอบกดลิงก์สัญญาณ นำรายก๋านช่วงแรกเนาะ คือว่าช่วงแรกของอรุณวันใหม่ หื้อกับศรัทธาได้ยินได้ฟัง โอ้ อินดูเปิ้น คนเฒ่าคนแก่เฮาตี้เปิ้นนอนบ่หลับ กระส่ายกระสับ ไปฟังหมอ ไปถามหมอ คุณหมอคะ ยายพรนอนไม่หลับ ถ้ามานอนบ่หลับก็บ่เป๋นหยังนะหลวงเนาะ ตุ๊ลุงตึงเดือดร้อน มาดูกั๋น มานอนบ่หลับก็ปิ๋นไปปิ๋นมา ขาบหนูขาบไหนอะหลวงเอ้ย ลุกมาวันพูกเนี่ย เฮาจะได้เมือไหนเนาะ บ่สบายอย่างตุ๊ สุมาเถอะ อันใส่น้ำดอก ใส่น้ำลำไยแล้วก็ลุยหล่าย มันหลับไปก้ามาหื้อ ตี้นี่ผักกาดตอนไปไหน เนาะ ก็ไปทรมานตั๋วเก่านะหลวงเนาะ ก็มันหลับก็จะมาน่ะ มันตึงนอนบ่หลับตั๋วเอ้ย ก็มานอนบ่หลับ มันกึ๊ดไปหมดอะ กึ๊ดแผวกรุงเทพฯ กึ๊ดแผวนอกโลกหมดว่ะ ดู ก็มานอนหลับอะ ใจ๋นี่มันมีหยังเวยเต้าใจ๋น่ะ อะไรที่เร็วที่สุดนะ ศรัทธา มีหยังอะ ใจ๋อะ กึ๊ดปุ๊บเดียว บ่โดนไปเมืองฝางหมดละเนาะ มันเสี้ยงกะโหลกสักบาท เนาะ กึ๊ดกำเดียวนั่นน่ะ ใจ๋มันเวยนะ กึ๊ดปุ๊บไปเถิงกรุงเทพฯ ปั๊บละเนาะ บ่าเดี่ยวนี้เทคโนโลยีมันก็หาง่ายแต๊เนาะ เมื่อก่อนเฮาไปหันตี้ไหนเนาะ เปิ้นอยู่เมืองนอก เฮาก็หันน่ะต๋าติ๊บ เปิ้นแข่งบอลกา โทรศัพท์ยังหันหน้ากั๋นน่ะเนาะ มันเป๋นจี้ดูเนาะ ขอบคุณปี้น้องศรัทธาตี้เปิ้นฟังกั๋นนักกั๋นหลายก็ดี ปี้น้องตัง เอิ้นว่าตังคุณแม่ศรีธร บุญมีปันวาลีเน่อ แม่เอ๋ย ฟังอยู่เนาะ วสก วังสวนกล้วย แม่ศรีธรนี่เปิ้นโหมกิ๋นโหมตานเน่อ บ้านเดิมเปิ้นก็อยู่เหล่ายาวใต้ปู๊นเนาะ แม่ศรีธรเปิ้นก็ฟัง เวลาเฮาจะไปกิ๋นหั้นตานี่สมัย บ่ใจ้สมัยแล้วเนาะ ปี๋แล้วปี๋ซืนน่ะ จะไปอันจ้วยงานปู๊นเน่อ วัดอัน วัดเหล่ายาวใต้น่ะ ตั๋วเอ๋ย มาแวะตี้บ้านแม่เน่อ แม่จะฝากฮอมไปเตนก้ามจังไงอะ เปิ้นฝากฮอมไปดอก อันนั้นศรัทธาญาติโยมตังหลาย แม่ตุ๊มา แม่ตุ๊มาป่าห้าก็ฟังอยู่ แล้วก็น้อยหนานทหารเก่าไปอยู่ป่าห้าปู๊นนะ ป่าห้าอัน ป่าห้านี่กะ ป่าห้าอันเมืองจีเนี่ยเนาะ แล้วก็บ้านของแม่ ป้อมะลิ แม่สำรวยเขาก็ ตะไล ป้อไลนี่เปิ้นอยู่พี้ดู เปิ้นอยู่อันปงชัยนะ ปงชัยนี่ก็เปิ้นฟังกั๋นหลาย เอิ้นว่าตังป้อครูหล่อ หล่อตลอดกาล อาจ๋ารย์ไพบูลย์ หมอศาสตร์ เปิ้นฮักษาตั๋วเปิ้นดี เปิ้นเกยขี่รถสี่ประตู๋มาแอ่วหาตุ๊ลุงเหมือนกั๋นนะ ฟังนะตุ๊ อาจ๋ารย์ก็ฟัง ป้อครูก็ฟัง ป้อครูอันมันเปิงไหนเนาะ เฮาผ่อนี่ตั๋วเก่าเฮานี่ยังสีเฒ่าเลย อันอาจ๋ารย์ ตะไลเขาก็ดี ดูเปิ้นฟังกั๋นหลาย แม่บุญเมือง ฮองห้า ตาตุ่มฟังกั๋นอยู่ก่อ พดไปตังปู๊นน่ะ แม่กองคำ ลินตะพาน ปู๊นน่ะ เสาหินโขแข ศรีบัวบาน ปู๊นน่ะ แม่ครูทองคำ ทิวงศ์คำ มาโผด โธ่ วันนั้นนี่เปิ้นถูกหวยก่ะ คุณนายผู้ว่ามาแอ่วหากั๋นนี่ดู อันนี้เปิ้น อสม. เปิ้นชนะเลิศระดับภาคอะเนาะ ก็เดี๋ยวเฮาปันปอน เฮาจะฮับปอนกับครูบาน้อยแถมกำเน่อ ปอนปี๋ใหม่ครูบามันโมนเนาะ ศรัทธาเนาะ ก็เดี๋ยวเฮาจะฟัง เฮาจะเข้าสู่พิธีนะ แล้วเฮาก็จะขอโจคขอลาภขอปอนของครูบาน้อย วัดศรีดอนมูล ศรีดอนมูลสารภีนะ แล้วก็ศรัทธาญาติโยมตังหลาย แต๋มบึดนี่มีรายจื้อเนาะ รายจื้อตี้เปิ้นมาฮอม ตี้เปิ้นส่งมา แต่ว่ามีรายจื้อแต่บ่มีรายเงินนะ ตุ๊ลุงอ่านก้าจื้อ ตางงานชัยปราการ ตางชัยปราการก็เปิ้นเป๋นสะพานบุญเนาะ ในก๋านเทปื้นคอนกรีต หรือว่าเทเติกโฮงครัวของวัดสันเหมิงก็ดี แล้วก็ตางสายหนองหล่อง ตาจ้าง แม่เพ็ญขาวเตี้ย เปิ้นก็เอารายจื้อมาหื้อ ว่าอันนี้เปิ้นฮอมต้นไม้พระเจ้าห้าพระองค์เน่อ อี้นะ บึดก่อน บึดก่อน แหมบึดเฮาก็ก่อยมาว่ากั๋นนะ ศรัทธาญาติโยม โอ้ เอาไปเอามากึ่งชั่วโมงแล้ว ศรัทธา ก็เดี๋ยวกั๋นเน่อ เกียมตั๋วกั๋นเนาะ ลูกเนาะ เอาอกเอาใจ๋ป้อหลวงแม่หลวงเขาไปวัดไปวาบ่ได้หลายปี๋หลายแล้ง เฮาก็จะยกวัดเป๋นบ้าน เฮาจะมีกิจกรรมเน่อ สมมุติว่าเดี๋ยวนี้เฮาไปวัดนี่กั๋นเนาะ โอ้ คนนักคนหลาย ก็เดี๋ยวเฮาก็จะมีก๋านไหว้พระ จะมีก๋านอันโยงเข้าบาตรกำหยังต่างๆ มันจะลืมไปอะหลวงเนาะ มันจะลืมไป ฉะนั้นเฮาก็จุ่งได้อันว่าหื้อมันพร้อมกั๋น ตี้เฮาจะได้ว่ากำหยังต่างๆ เนาะ อ้าว ลองผ่อลอนะ อ้าว พร้อมแล้วบ่ อันดับแรกนี่ก็จะได้สุมาแก้วเจ้าตังสามเน่อ นะ ต๋ามแบบเบาโบราณกั๋น นะมามิ พุทธัง กุณัสสะ กะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจโย โน ภันเต อัจจกะมะ ยะถา ปะเร ยะถา มูลเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ รัตตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิ วะ ยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหาตุ คัมมันตุ สัพพัง โตสัง อายะติง สังวะริสสามะ ปุเนวัง กะริสสามะ สัญจิจะโตสัง อะสัญจิจะโตสัง สัพพัง โตสัง คัมมันตุ โน จบไปอย่างนึ่งแล้ว โลงเอ้ย จบไปอย่างนึ่งแล้ว ต่อไป ปอลามเอิ้นกั๋นเนาะ ตังลุ่มเขาบ่ได้ยินก้า หมู่เจ้าข้าตังหลาย ต่อไปก็ อัน สุมาเข้าภิกขาหารเน่อ ปอลามเอิ้นไปละ ปอลามติ๊บหื้อมาก้า ปอลามทา ปอลามทาตังดงหลวงปู้นน่ะ ปะตังปอหลวงสมบัติครับปู้นน่ะ เอา นะมามิ ตุปะบุพพาราชะทาเน โอทานะภิกขาหาราทาเน สหะปะริวาราทาเน วะระทักขิณาเย กายทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อสัญจิจจะ ปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโทสัง ปัจจุปันนโทสัง สัพพังโทสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ธุปะบุพพาราชาทาเน โอทานาภิกขาหาราทาเน สหปริวาราทาเน วรัตถขิณาเย กายทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อสัญจิจจะ ปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโทสัง ปัจจุปันนโทสัง สัพพังโทสัง ขะมันตุโน เอาแล้ว จบไปแถมกำนึ่งแล้วเนาะ ศรัทธา เป๋นก๋านทบทวนความจ๋ำนะโลงเน่อ อี่ป้อเขา ป้อหลวงแม่หลวงเขาบ่ได้ไปวัดไปวาแต่เหิงเอาเนาะ นะ ตุ๊ลุงก็จะถ่ายทอด อันนี้เดี๋ยวนี้เป๋นปู่จ๋ารย์โน่ ปู่ลามก็มาตวย ตุ๊เจ้าเป๋น ตุ๊เจ้าก็ดี เป๋นปู่จ๋ารย์ก็ดี เป๋นปู่ลามก็ดี ได้เป๋นนายกแล้วดู มันมาขอนได้หมดน่ะ เออ เป๋นอย่างอี้ดูดะ อ่ะ ก็สมมุติเฮา คนโลกของเฮาเนี่ยมันเป๋นโลกแห่งความสมมุติโลง สมมุติแผวจื้อปู้นนะ จื้อเกี่ยวเหมือนกั๋น ฮ้องกำนึ่งก็ตะมาหมดนี่เนาะ ก็สมมุติจื้อ แม้แต่ยศถาบรรดาศักดิ์นี่ก็เป๋นสิ่งสมมุติตังนั้น ศรัทธา โหโขนนี่ เปิ้นเอาสีเหลืองมาใส่ห่มก็เป๋นตุ๊เจ้า เออ ยศถาบรรดาศักดิ์นี่เปิ้นก็มีเหมือนกั๋นหมดอะ ประดับบารมีเนาะ นายพล นายพัน ตำรวจ ทหาร เปิ้นก็มียศมีถานี่ เป๋นโหโขนนะ ศรัทธา ตี้เปิ้นเอามาใส่ไว้เฮาเนี่ย หื้อมีหน้าตี้ทำอย่างอี้เน่อ เป๋นตำรวจนี่ยับผู้ร้ายเน่อ อี้นะ เป๋นผู้ร้ายนี่ เป๋นหมอป่นเน่อนะ เปิ้นมีดู โลกนี้คือละคร แล้วแต่เฮาจะแสดงเป๋นตั๋วละครตั๋วใด ตุ๊ลุงก็แสดงเป๋นปู่จ๋ารย์ก็มีนี่ เป๋นตุ๊เจ้าก็มี เออ เอี้ยเนาะ มันสูญอาสูญอานโลงเอ้ย จะไปกึ๊ดหยังนะ นักเต๊อะเนาะ เปิ้นเอาหยังหื้อก็เอาไป ผีต๋ายเนาะ สมมาเต๊อะ คนเฒ่าคนแก่นะ เปิ้นว่า เออ ครูบาศรีไว ครูบาศรีไว เปิ้นอยู่วัดหนองเงิกอะนะ วัดหนองเงิก เปิ้นว่า เปิ้นเอาปูนขาวแปะกุนเนาะ ก็เป๋นอย่างนึ่งอย่างนึ่งไปนะบ่า ก่อนนี่เป๋นคนธรรมดานะเนาะ เออ สันเตอเปิ้นยกยอด เอา มันนี่มันนั้น จัดก๋านเรื่องรถเรื่องลาดีเนี่ย เอามาเป๋น อปพร ไป มันมียศมีฐานะก็ใส่ติ๋มเตี้ยเนาะ ติ๋มสูตรของมันก่ะ เออ มันมีต๋ำแหน่งแล้วนี่ มันตะรถได้ด้วยอ่ะ เป๋นผู้จ้วยก็จ้วยป้อแก่ป้อหลวง มันเป๋นจี้เนาะ ศรัทธาเนาะ เปิ้นเอาปูนขาวแปะกุนเนาะ จ๋ำเป๋นเนาะ เอา ศรัทธาเฮาตังหลาย อ่ะ อันนี้ปู่จ๋ารย์ตังใดเนี่ย แพะโป่งก้า ปู่จ๋ารย์ อาจ๋ารย์นั้นอาย ศรัทธาเฮาตังหลาย ต่อไปนี้เฮาก็จะได้สุมาเข้าพระเจ้าเน่อ เสียงอย่างเขียวมีก้า อาจ๋ารย์ เอาสแตนเลสออกเน่อ เอาสแตนเลสหน่อย เอาว่าพร้อมกั๋นเน่อโลงเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตีฆะรัตตัง หิตายะ สุขายะ ยาวา นิพพานายะ สังวัตตันตุ โน เอา เหลือแถมกำนึ่งเนาะ ก็เดี๋ยวจะได้ใส่บาตรแล้ว ใผมีข้าวก๋องก็ยอโยงเน่อ เอาเจาะใส่เก่าใส่โห ปืดฝาเข้ากล่อง ปืดกระติกเองเน่อ นะ ไอออกจุ่งจุ่ย ไปปืดเมินมันจะเย็น อุลาม อุลาม เอิ้นไปตางหลังอะเนาะ เอิ้นตางหลัง ศรัทธาเฮาตังหลาย โยงเข้ามาเน่อ พอลามก็ได้ปิ้นอะนะ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง สาธุ สาธุ เอาแล้ว ต๋อนนี้ไป ตุ๊เจ้าเปิ้นก็จะลุงโฮงมาฮับบิณฑบาตเน่อ ศรัทธาเฮาไปยายแถวเน่อ ไปตางโฮงหลวงปู๊น ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง คนมีสตางค์อยู่ในศาลาปู๊น ก็ใผตี้ซุบเกิบก็ถอดแคปเว้ ใผซุบหมวกอุ่นก็ถอดกุ๊บเว้ อดเอากำเดียว จะไปอู้กั๋นนะ ยืนกั๋นไปปิ้นแถวปิ้นแถวเน่อ ตุ๊เจ้าเฮาพระเณรเฮามีสองสามก้อ มันมีบ่หลาย มันเข็ม ก่อนตี้จะใส่บาตรเนี่ยก็จะไปอู้กั๋นดัง ระงับหับปากเน่อ ย่อเข้าใส่บาตร เจาะใส่เก่าใส่โห แล้วก็กึ๊ดในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ มันจะยาวเนี่ย อาจ๋ารย์สุทัศน์เอาไปใจ๊หรอนะ มันแน่นใจ๋หน่อยเนาะ แต่ตางปู๊นน่ะ ปี้หนานเวทนี่เปิ้นเอาตลอดเนาะ ปี้หนานเวท กรป. เอา ต่อไปก็ไปยายแถวแล้วก็ ต๋อนนี้ตุ๊เจ้าเดินแล้วเน่อ ตุ๊ลุงทามาแล้ว เอา ขะโยมไปไหน ขะโยม ขะโยม เซาะเอาภาชนะเข้าลุ่นบาตรเน่อ มีกะละมัง ถังเป้ กระสอบก็ดีนะ ซามูไร ข้าวสาร ประกบเลย ประกบ เอ๊ะ ขะโยมหมู่นี้มันไปอยู่ตี้ไหน แหมแก้วเขา คำ มาม จูเขา มีไหน เอา ผ่อประกบอะ แล้วเข้าลุ่นบาตรตี้ตุ๊ลุงทาไปอะ ตี้ตุ๊ลุงทาไปอะ เดี๋ยวมันจะขินปี๋ตี้นั่งไงแหละหลวง มันเอ๊กอักเอ๊ก มันเดินขะโยมอะ สูเขาเนี่ยอยู่ตี้ไหนอะ กุ้มงุ้มอยู่หั้นน่ะ มันไล่อยู่หั้นน่ะ ไอ้วางเขาเนาะ อยู่ไหนเนี่ย มันงุ้มอยู่หั้นน่ะ วันค่ำวันค่ำอะเบ้ย ว่าเปิ้นว่าตั๋ว ว่าลิ้นนั่นน่ะ เอาละ ต๋อนนี้ครูบาอาจ๋ารย์เดินมาแล้วเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ นะโลงเน่อ ระงับหับปาก จากนั้นครูบาอาจ๋ารย์ก็มาประทับ มานั่งอยู่ตี้แต้นสังอาสน์สงฆ์แล้วเรียบร้อย เอา ปี้น้องบ้านเฮา เข้าตี้มือก็รีบกิ๋นก็บ่เป๋นหยังเน่อ ล้างไม้ล้างมือแล้วเข้ามานะ จะไปเดิดกั๋น อยู่ในอาก๋านอันสงบเน่อ อยู่ในอาก๋านอันเรียบร้อย น้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานพระเจ้าหลวงในวิหารพี้เน่อ ยกมือยอมือไหว้นะ ต๋อนนี้ไปเฮาได้ฮับเกียรติจากท่านนายก วันนี้ท่านนายกเปิ้นมาร่วมทำบุญกับเฮา อาจจะได้เจริญปอนหื้อเปิ้นได้จิธูปจิเตียนปู๋จาพระแก้วเจ้าตังสามประก๋าน บ่ลาม บ่ลาม บ่ลามเอ้ย ลาม เอาจิเตียนสะนุนเลย จิเตียนถ่าไว้เลย เอาละเน่อ ศรัทธา อยู่ดีมีสุขเน่อ ปากั๋นน้อมจิตน้อมใจ๋ ระงับหับปาก ดักกั๋น ยอบยอบ ยอบยอบ อ่ะ ปอครูโอน เอาครับ ปอครูโอน ศรัทธาเฮา เสียงมันใหญ่มันครูได้ ใจ๋ดีเป๋นพระพุทธ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือพระสงฆ์นะ ก็อันหลังจากตี้ท่านนายกเปิ้นจุดธูปจุดเตียนไปเป๋นตี้เรียบร้อย อ้าว ผู้จ้วย ผู้จ้วย ผู้จ้วยบ้านเฮาอะ เกณฑ์ขันศีลหื้อตุ๊ลุงทากำ เกณฑ์ขันศีลหื้อเรียบร้อยเนาะ อ้าว ต่อไปนี่ก็เฮาจะได้อาราธนาศีล เอามังคละห้าข้อมาปฏิบัติไปเสียมันหายเน่อ จะได้ขอศีลกับตุ๊ลุงทา จะได้ปั๋นศีลปั๋นปอนกั๋นต่อไปเน่อ เอาป้อจ๋ารย์ว่าไปเลยป้อจ๋ารย์ ต๊องมันตานเมินขา ใค่อยากกิ๋นข้าวแล้ว เอาเนาะ ศรัทธา ต๋อนนี้เฮาก็จะฮับศีลห้าเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาละ ตุ๊ลุงทาปั๋นศีลไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย เก็บไว้ดีๆ นะลุงเน่อ ไปเสียมันหายเน่อ ห้าข้อบ่ได้นะ ฮักษาไว้กับเนื้อกับตั๋ว กับจิตกับใจ๋ แคล้วคลาดปลอดภัย ไก๋จากโควิด ห่างไก๋จากโควิด มันหอมมันหาย มันเป๋นหยัง เสาร์หน้าตุ๊ลุงก็จะมาเอาปั๋นหื้อแถมเนาะ มันจะได้ซื้อได้ขายหยังดูเนาะ เอาปั๋นศีลปั๋นปอนหื้อนี่นะ โอ้ ด้วยความตั้งอกตั้งใจ๋แต๊ๆ ฮักษาไว้ บุญกุศลได้ปกปักฮักษากับป้อออกแม่ออกศรัทธาเนาะ ต้านสาธุชนตี้เปิ้นได้ฟังกั๋นในวันนี้นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เซาะหา ซอฮานี่ของอันครูบา ครูบาน้อย เปิ้นปันปอนนี่จัดโมนนะ ปันปอนปี๋ใหม่ ครูบาน้อยปู๊น เปิ้นอยู่สารภี ศรีดอนมูล เดี๋ยวตุ๊ลุงเอาไว้นี่เนี่ย บ่ฮู้ว่าหายไปไหนนะ ว่าจะเอาหื้อเปิ้นปันปอนเนาะ หื้อกับศรัทธา หื้อกับศรัทธาญาติโยมนะ ซอฮาบ่ปะ จ๋ำได้เกมไว้เนาะ เออ ไม่นี่เหรอ เออ เอาปอนนี้ก่อนนะโลงเด้อ เอาปอนครูบาน้อยก่อนเด้อ เพื่อความเป๋นสิริมงคลเนาะ เจริญสุขเจริญพร ป้อออกแม่ออกทุกคนทุกท่าน ญาติโยมทุกคนทุกท่าน ซึ่งในโอกาสปี๋ใหม่แก้วพญาวันตี้นี้ ได้มาจุจอดลอดเถิงเติงตัน ยังเฮาเจ้าข้าตังหลายแล้ว ดังนั้นขอหื้อญาติโยมป้อออกแม่ออกทุกคนทุกท่าน หื้อมีสติทุกเมื่อ เพื่อจะได้ป๊นจากภัยไก๋จากทุกข์ ป๊นจากเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่นเมื่อนั่งเมื่อยืนเมื่อเตียวเมื่อเกี้ยวเมื่อกิ๋น เคราะห์ขึ้นเหนือล่องใต้ เคราะห์ปัดตังวันตกตังวันออก เคราะห์น้ำต่ำใต้ ตลอดเถิงเคราะห์โควิดน้อยใหญ่นานาต่างๆ อย่าได้มาก้ำก่ายยังต๋นยังตั๋ว ยังครอบครัว ยังหมู่ ยังคณะ ทั่วไทยทั่วโลก หนักก็ขอหื้อเป๋นเบา ฮ้อนหื้อได้เป๋นเย็น ขุ่นมัวหื้อได้แจ่มใส โอกาสต่อไปก็คลี่คลายไปนาเถิงดีๆ หื้อมีความสุขก๋ายสบายใจ๋ อายุมั่นขวัญยืน ยุวัตโก จุ่งมีอายุมั่นขวัญยืนยาว ธนวัตโก มีเข้าของมากทุกสิ่งโอฬาร สิริวัตโก หื้อมีสิริแปดประก๋านครบถ้วน ยศวัตโก มียศถาบรรดาศักดิ์ลาภล้วนคนจม พลวัตโก มีก๋ำลังอุดมตังภายในและภายนอก วรรณวัตโก หื้อมีผิวพรรณวรรณะอันงามผ่องใส สุขวัตโก หื้อมีความสุขก๋ายสบายใจ๋ สุขยิ่งยิ่งขึ้นไป โหตุสัพพทา บ่ตุ๊กขะจะโรควาวินาศ อย่าได้มาก้ำก่ายยังต๋นยังตั๋ว หรือโรคโควิดร้ายๆ อย่าได้มาก้ำก่ายยังต๋นยังตั๋ว ยังเฮาเขาเจ้าข้าตังหลายทุกคนทุกท่าน หื้อมีอายุมั่นขวัญยืน 120 ขวบเข้าพรรษา เพื่อจะได้เกิดความเจริญรุ่งเรือง และหื้อมีก๋านอดออมประหยัดมัธยัสถ์ เพื่อจะได้ก๋านจับจ่ายนานาต่างๆ น้อยใหญ่นานาต่างๆ ถ้ามันเกินความจ๋ำเป๋น ก็พยายามงดละเลิกเว้น เอาสิ่งตี้มันจ๋ำเป๋นหรือคล้องจ๋องถูกต้อง อยู่ในศีล เพื่อจะได้เกิดความสุขก๋ายสบายใจ๋ในโอกาสข้างหน้า ไปใจ๋ๆ ทั่วเถิงๆ ทั่ว ยิ่งๆ ขึ้นไปจิ่มเต๊อะ เอาละ เอาแล้ว มังคละของเมตต๋าครูบาน้อยเฮาเน่อ เปิ้นอยู่ปู๊นวัดศรีดอนมูล อำเภอสารภีเน่อ ครูบาเปิ้นก็เกยเอาปาตะมาเหยียบมาขึ้นมาบุญดอนนี่หลายเตื้อ หลวงป้อเปิ้นนิมนต์มาเข้าพิธี เจ้าพิธีอันใหญ่อันหลวง ตุ๊ลุงก็ไปสักการะปู๋จากราบไหว้ เดือนจีปี๋ใหม่ก่อนๆ ก็ได้ไปตวยหลวงป้อเหมือนกั๋นนะ ไปตี้วัดศรีดอนมูล ไปสุมาคารวะ อาบน้ำดำหัวครูบา ไปหันบารมีเปิ้นกึ๊ดเปิ้นสร้างวัดเปิ้นงาม ศรัทธาวัดเปิ้นใหญ่ ปุตโตเปิ้นซ้ำแป๋งวิหารหลวงแถมนะ ก็เปิ้นก็เข้าไปทำบุญกั๋นตลอดเนาะ ขอไหว้สาบารมีธรรมครูบาเจ้า ครูบาน้อยเนาะ ปกป้องคุ้มครองฮักษาครูบา ตังศรัทธาญาติโยมตังหลายเน่อ เอาละเนาะ ต๋อนนี้ไปเอานี่แถมกำนึ่งเกินจะไหว้กุลโลมนะ ศรัทธานะ กุลโลมเอาอันแบบย่อๆ ก่อน แถมพูกก็มาเอาติ๋มสูตรของอาจ๋ารย์พระครูวรธรรมนาถจากวัดหนองเหงพูกนะ วันติ๊ดเปิ้นจะมาโลดเนาะ สาธุ โอกัสสะ สาธุ สาธุ ข้าแด่พระติไตรรัตนผ่านแผ้วปังแก้วเจ้าตังสามประก๋าน ผู้ข้าก็ขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกล้าเกศา ข้าจักนมัสก๋านไหว้พระคุณพระปิตามี 21 คุณ พระมารดามี 12 คุณ แม่พระโพธิ์ศพ 39 คุณ พระพุทธเจ้า 56 คุณ พระธรรมเจ้า 38 คุณ พระสังฆเจ้า 14 คุณ อาจ๋ารย์ 10 คุณ กรรมฐานแปด คุณ ไฟมีหก คุณ ลมมีเจ็ด คุณ แม่ธรณี 21 คุณ พระน้ำคงคา 12 คุณ อักขระ 33 คุณ ศีลห้ามี 11 คุณ ศีลแปดมี 12 คุณ ศีล 10 มี 21 คุณ จตุปาริสุทธศีล 27 คุณ อรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า คุณ อาสาสะปัสสาสะ นิวา นิสาวา อาสา คุณ พระวิหาร 84,000 หลัง คุณ พระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนา พระคุณเจ้าตังหลายเหล่านี้จงได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้า ข้าพเจ้า เมื่อข้าพเจ้าได้จับดับจิตเสี้ยงอายุจีวิตไป สังขารไป ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังคุณพระคุณเจ้าตังหลาย จงได้มาเปิดประตู๋นิพพาน นิพพานเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง จบไปแถมบทนึ่ง ต่อไปแผ่เมตต๋านะลุงเน่อ ฉบับของตุ๊ลุงฤทธิ์นะ สบวาก สบวาก ตุ๊ลุงสำริด สบวากจากแม่แจ่ม เปิ้นมาแจกตุ๊ลุงมื่นละนะ สัพเพสัตตา สัตว์ตังหลาย สัพเพสัตตา สุขิตา โหนตุ สัตว์ตังหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นตังหมดตังสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์ก๋ายทุกข์ใจ๋เลย สุขีอัตตานัง ปะริหารันตุ จงมีความสุขก๋ายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด และขอให้สรรพสัตว์ทั้งหลายจงได้รับกุศลผลบุญ ให้ทุกถ้วนหน้าตัวตนเทอญ ยังกิญจิกุสลังกัมมัง กรรมใดตี้เป๋นกุศล อันใดอันนึ่งตี้ข้าพเจ้าได้กระทำแล้ว จงเป๋นส่วนแด่ต้านผู้มีคุณทั้งหลาย มีบิดามารดาเป๋นต้น ตลอดเถิงสัตว์เหล่าอื่น ซึ่งเป๋นเปื้อนเกิด แก่ เจ็บ ต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น ขอให้ต้านทั้งหลาย จงได้รับในส่วนบุญกุศล ตี้ข้าพเจ้าอุทิศบุญนี้เถิด ข้าพเจ้าขอตั้งสัจจะอธิษฐาน อานุภาพแห่งบุญกุศลตี้ข้าพเจ้าได้กระทำในครั้งนี้ จงเป๋นพลวปัจจัย เป๋นนิสัยต๋ามส่ง ให้เกิดปัญญาญาณทั้งชาตินี้และชาติหน้า ตลอดชาติอย่างยิ่ง จ๋นเถิงมีความพ้นทุกข์คือพระนิพพานด้วยเทอญ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้เป๋นคาถานะ ศรัทธาญาติโยมตังหลาย เป๋นก๋านตี้ว่าต้องสวดโยโกฮ้องก็ดีนะ เป๋นกำตี้เฮาจะเป๋นกิจกรรมของวันเสาร์ ดู กาว่าสิ่งเหล่านี้ก็เกือบชั่วโมงแล้วนะหลวง บ่ได้เตสน์ธรรมเอ้ยกาเนาะ ยังแถมบทนึ่งอยู่เน่อ จะสวดพญานกยูงทองเน่อ พญานกยูงทองนี่ เปิ้นต้องสวดบทนี่เนี่ย ตึงอันอาเป อุเตอาเป ตึงอันก๋างวันตึงก๋างคืน แคล้วคลาดปลอดภัยอะ นายพรานจะมาดักเอาเนี่ยได้ 7 ปี๋กั๋นนะดู ประวัติอะ แม่น้อยกาดนัดเปิ้นเล่าหื้อฟัง โปโต มาก้านกับอันกานกยูงตั๋วแม่เฮแค่แล 7 ปี๋ก็เลยยับได้ หลวงว่าว่ามันแตนก่อนเปียเน่อ ตุ๊ลุงว่าจ้าก็จะผิดนะ มันหยามได้ อุเตตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พราหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จาระติ เอสะนา อเปตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พราหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง สาธุ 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 ดู พญานกยูงทองก็จบลงไป ศรัทธา พญานกยูงทองนี่ก่อนจะไปเสาะหากิ๋น เปิ้นจะต้องไว้ก่อนเนาะ จะต้องบทสวดเนี่ยนะ ไปก็เลยแคล้วคลาดปลอดภัย ก็เลยเอาอันเนี้ยนะ เอามาสวดนะ เป๋นเสริมสิริมงคลหื้อกับศรัทธาญาติโยม เดินตางไปตี้ไหนก็ต๋าม ไปโดยรถยานพาหนะ รถลา ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตางเน่อ หื้อไปดีมาดี อยู่ดีมีสุขกั๋น ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัย อยู่ก็หื้อมีชัย ไปก็ขอหื้อมีโจคมีลาภ ผาบแป๊ข้าเสิกศัตรูหมู่มารตังหลาย มีแหมกำนึ่งก็เปิ้นบอกว่า วางนี้หมู่เฮาจะไปลืมกิ๋นของฮ้อน จ๊อนเหน็บแอว บ่ดีไปแอ่วไก๋ แป๋งใจ๋เย็นๆ เว้นระยะห่าง นี่ ยั้งก๋านตางสังคมนะ ยั้งก๋านเดินตางหมดอะนะ ยั้งก๋านตางสังคม บ่มอยู่ในบ้านในจอง โฮมกั๋นหลาย เฮาต๋ายหมู่ แยกกั๋นอยู่ เฮารอดหนา อันนี้เป๋นบทความ ขอบคุณปี้น้องตางหนองหานส่งมานะ เอา ศรัทธาญาติโยมเฮาก็ฮับศีลฮับปอนไปเป๋นตี้เรียบร้อย โอ้ เต๋มอกเต๋มใจ๋อะเนาะ ศรัทธาญาติโยมตังหลาย ป้อออกแม่ออกตังหลาย โอ้ ก๋ากิจกรรมนี่ก็กิ๋นเวลาขนาดเหมือนกั๋นเน่อ หลับกั๋นไปแล้วก้า หลวงเอ๋ย ตึงคติธรรมเล็กๆ น้อยๆ พ่อง เอานี่ตำกำเน่อ ศรัทธาญาติโยมเนาะ ก่อนตี้ตุ๊ลุงจะมีรายจื้อรายนาม มีโต๋จ่วย ตี้เปิ้นไหเปิ้นฮอม เปิ้นส่งมาหื้อขอกล่าวอี้นะ เอาอันนี้มาไหว้ก่อน ของแม่รัตนา แม่แดง แม่แดงดอกตะล่อม เป๋นกำบ่าเก่าเน่อ กำบ่าเก่า เอื้องผึ้งระมิงพันธุ์ ป้อครูอำนวยกับลำพัดอี้ก็ว่าได้เนาะ กำบ่าเก่าเปิ้นบอกว่า 10 เถรผ้าบ่เต้าคุมขวาน หลาน 10 คนบ่เต้าลูกเต้า ปวดตั๋ว นี่เป๋นปริศนาธรรมนะลุงเน่อ เปิ้นว่าผ้า 10 เถนนี่นะ ยังบ่เต้าคุมมุยนะ มุยนี่มันหนัก อย่างผ้าเนี่ย ผ้าอ่างเนาะ ผ้าแวงก็ดี เฮาเอาไปเต็ดก็ไม้ใหญ่ไม้หลวง มันจะตะปูดมันบางนี่ คุมมันบางนะ ลองเอามุยก่ะ เอามุยเอาขวานนี่ไปก็แอ่นแง่น เฮ้ย กำว่าแอ่นแง่นนี่แปลว่าหยัง เดี๋ยวถามแม่น้อยก่อนนะ กำว่าแอ่นแง่นนี่แปลว่าหยังฮะ แอ่นแง่นเขาใส่จุ๊บ จุ๊บๆ ไว้นะ ไม้ใหญ่มันก็ปุ๊ดได้เนี่ย เปิ้นว่า 10 เถนผ้ายังบ่เต้าคุมขวานนะ ขวานหลิ่มเดียวเนี่ย มันมีแฮงนัก หรือว่าหลาน 10 คนนี่ก็ยังบ่เต้าลูกเปงคนเดียวนะ ความหมายนั้นเปิ้นเปรียบเทียบว่าอี้เน่อ หื้อหันว่าคนเฮานี่ก็ คือว่าคนเฮานั้นก็บ่ควรตี้จะไปอาศัยความฮู้ความสามารถของคนอื่นเสมอไป ควรตี้จะปึงตนเองพ่องไอ้นะ เหมือนกับพุทธภาษิตตี้เปิ้นมาในบาลีเปิ้นว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้ปึ้งแห่งตน นะ ศรัทธาญาติโยมเนาะ เฮาผ่อลอซ้ำเติมนะ เปิ้นไปประกอบธุรกิจก๋านงานหยังต่างๆ ไปเป๋นลูกน้องเปิ้นก่อนลูก แน่ ไปเป๋นลูกน้องเปิ้นก่อน ฮู้ตี้ ฮู้ฮอม ฮู้แนว ฮู้อัน ช่องทางเลยเนาะ เปิ้นก็แยกตั๋วนี่ ดังแล้วแยกวง ก็เหมือนกับอันเนี้ย หลวงพ่อเปิ้นเจ้าขางวิชา เปิ้นมาทำโรงงานทำฉัตรนะ ฉัตรสัพพะทน ฉัตรก้าไปปักบนก๋างวิหาร ก๋างโบสถ์หลังจ๋องปู้นนะ พระธาตุเจดีย์ก้าเนี่ย โอ้ ลูกน้องเปิ้นมีจัดหลายตุ๋น ลูกศิษย์ลูกหานะ เปิ้นฮู้ฮอมฮู้ตางก็แยกวงนี้ แยกวงพ่องอะกะนะ เพราะว่าเปิ้นจู๋มาแต่หึงแต่เมินเนาะ เอาแถมบทนึ่ง ศรัทธาญาติโยมตังหลาย เสมบ่หนัก เสมบ่คมนะ เสมบ่คม หื้อใส่ด้ามหนักๆ ความฮู้บ่หนัก หื้อมันฮ่ำมันเฮน อันนี้เป๋นกำบ่าเก่าแต๊ๆ เน่อ เสม ไปฮู้จักพ่อง เสมก็คือจอบ เฮ้ย ไปใจ๋มันได้ จอบก็คือคอบกอะเนาะ เออ คอบกนี่ฟังธรรมวันนั้นนี่ โอ้โห เล็บมือมันน่ะยักษ์นะ เต้ากับคอบกเนี่ย บ่ฮู้ขนาดเล็บมือยักษ์อะ เสมบ่คม หื้อใส่ด้ามหนักๆ ความฮู้บ่หนัก หื้อมันฮ่ำมันเฮน อย่างตุ๊ลุงเนี่ย ความฮู้มันหนักโลด ก่อนตี้จะมาเข้ารายก๋านเนี่ย มันบ่ใจ้เรื่องง่ายนะ ศรัทธา มันบ่ใจ้ผู้แทน ผู้แทนเปิ้นปราศรัยเนี่ย วันค่ำวันค่ำเนี่ย เป๋นตี้ฟังเนาะ แต่อันนี้มันต้องข้อมูลนะ เซาะหา คือเป๋นก๋านบริหารสมองตวย เซาะหาข้อมูลทำก๋านบ้านนี้ ไปเถิงสนามรบ อันสนามรบแล้วมีอาวุธอะ ก็มันไปดีนะ ก็ต้องเกมไว้ อันนี้ความหมายเปิ้นนี่เน่อ เสมบ่คม หื้อใส่ด้ามมันหนักๆ มาทำด้าม เถิงจะใจ๊ขุดหื้อมันเหมาะมือนะ คนเฮาตี้มีความฮู้บ่หนักนั้นก็ควรตี้จะขยันหมั่นเปียรนะ หาความฮู้ใส่โตใส่ตน ว่า อันว่าความฮู้นั้นก็บ่ใจ้ว่าความฮู้ในก๋านเฮียนหนังสืออย่างเดียวนะ แต่ก็เป๋นความฮู้ในด้านต่างๆ แถมศาสตร์ศิลป์ต่างๆ มีโลด พ่องก็เก่งวาดวิหาร วาดภาพวิหาร พ่องก็เก่งแป๋งประดิษฐ์อันนั้นอันนี้นะ เป๋นช่างฝีไม้ลายมือ ช่างไม้ช่างปูน เป๋นช่างฝีมือแต่ต่างๆ ตี้เปิ้นเฮียนมาเนี่ยนะเนาะ พ่องก็ช่างขับรถ โชเฟอร์ ความฮู้รอบโตโดย เพราะว่าความฮู้นั้นเนี่ย เปิ้นว่าเฮียนจุว่าผมหัวหงอก ก็ยังบ่จบในวันเดียวนะ ยังบ่จบเตื้อ เฮียนไปติ๊กๆ อี้นะ ฉะนั้นคนเฮาจะต้องหาความฮู้ใหม่ๆ มาใส่โตเองเสมอ เถิงจะเป๋นคนตันคนได้ นี่ จบนะ ศรัทธาญาติโยมตังหลาย เออ ตุ๊ลุงก็วันนี้มีหยังหลายนะ เพราะว่ามันจะมีรายจื้อนิดหน่อยเนี่ย เปิ้นขอประกาศ โอ้ สุมาเนี่ยไปเล่นใส่ไมค์หรอ ก็เดี๋ยวจะอันบอกเบอร์โทรคุณแม่สายพิณ กัลยา จังซอ หื้อทำหมายเกมปากกาไว้เน่อ ก็เดี๋ยวจะบอกเบอร์โทรใหม่นะ เปิ้นไลน์มาหื้อเนี่ย อันนี้แน่นอนนะ ขอประกาศศรัทธาญาติโยมตังหลาย เจ้าภาพเน่อ เจ้าภาพ อันนี้เปิ้นเป๋นเจ้าภาพปูนตี้เปิ้นจะเทปื้นโฮงครัวของวัดแสนเหมิงเน่อ พระอาจารย์เน้นหลักปัญโญนันท์ ก็สายบุญของคุณแม่ แม่ศรี อันนี้คุณแม่ศรีธร ชัยปราการ เปิ้นเน่อ เปิ้นนั้นอยู่ชัยปราการน่ะ นี่ก็แฟนคลับของพระอาจารย์เน้นหลักตวย เปิ้นก็ส่งรายจื้อมาหื้อตุ๊ลุง ตี้เปิ้นเป๋นเจ้าภาพปูนโฮงโคเทคอนกรีต โฮงโคเทปืนนะ ถุงนึ่งก็ 100 บาทสำหรับปูนนะ มีแม่ศรีธร เปรมจิต ชัยปราการ รวมทำบุญสามถุงก็ 300 บาท แม่ศรีลาวลี อันนี้ก็บ้านหนองบัวน่ะนะ ชัยปราการ แถมสามถุงก็ 300 บาท แม่ศรีพันธ์ บุญเป็ง นี่ก็หนองบัวเหมือนกั๋น รวมทำบุญแถมนึ่งถุง 100 บาท แม่น้อย บัวละวงศ์ บ้านหนองบัวก็แถมนึ่งถุง 100 บาท แม่อุ้ยเฮือน บุญมา ก็นึ่งถุง 100 บาท แม่จันแก้ว กอบคำปัน แถมนึ่งถุง 100 บาท แม่บัวซอน มูลปานันท์ ก็แถมนึ่งถุง 100 บาท แล้วอันนี้ก็มีแม่กรกมล เขยกลาง บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายปู้นเน่อ แถมนึ่งถุง 100 บาทเน่อ อันนี้เป๋นอันรายจื้อรายนามตี้เปิ้นส่งมาหื้อตุ๊ลุงประกาศนะ เป๋นก๋านตี้ฮับเป๋นเจ้าภาพปูน ปูนตี้เทปื้นโฮงโคของวัดสันเหมิงเน่อ ใผจะร่วมทำบุญก็เอิ้นมาได้นะ เอิ้นมาได้ เพราะว่าปูนนั้นก็ถุงละ 100 บาท หรือว่าจะแจ้งความจำนงกั๋นสายใต้นี่ก็ไปตังแม่ศรี แม่เพ็ญ ขาวเตี้ยก็ได้ สะพานบุญเนาะ คนสู้ชีวิต ถ้าไปตังสายเมืองฝางก็แม่ศรีธร เปรมจิตก็ได้นะ อันนี้ต้นไม้เน่อ ต้นไม้มงคลพระเจ้าห้าพระองค์ สายของแม่เพ็ญ ขาวเตี้ย ต้าจ๊าง หนองหล่อง เปิ้นก็มี เปิ้นรวมทำบุญเป๋นตุ้นเป๋นตุ้นนี่นะศรัทธา ตุ้นนี้ก็ 100 บาท อันนี้ก็จะเอาไปปลูกตี้อุทยานธรรมพระสุนทรมุนีปู๊น ตี้ลำปางปู้นนะ ของพระมหาสมชาติ ชาตะปัญโญ ตี้เปิ้นอยู่ทุ่งโป่งอยู่ เปิ้นจะไปเป๋นประธานในก๋านสร้าง เป๋น ปู้นนะ ศูนย์ปฏิบัติธรรม มจร นะ ตี้ลำปางปู้นนะ ใผจะเป๋นเจ้าภาพก็ต้นไม้ก็ตุ้นละ 100 บาท เป๋นต้นไม้พระเจ้าห้าพระองค์ ตุ๊ลุงก็ยังบ่หันกำเตื้อนะ เก๊ามันเป๋นจาใดนะ พุทโธ หน่วยมันนี่นะศรัทธา เปิ้นเอามาปลุกเสกนะ เป๋นของดีดูนะ ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัย หิมาก้าขึ้นก้าขาย ไหลรองเงินไหลนองทองไหลมา นี่ ก็มีพ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ต้าจ๊าง อันนี้สะพานบุญเน่อ นึ่งต้น 100 บาท ต้นไม้มงคลพระเจ้าห้าพระองค์ แล้วก็มีนายอเนก ชัยกวิน เปิ้นอยู่อำเภอสันทรายปู้นนี่นะ นึ่งต้น 100 บาท นางจินตนาพร ชัยกวิน สันทราย นึ่งต้น 100 บาท น้องเด็กหญิงจิตรดา ชัยกวิน นึ่งต้น 100 บาท อันนี้แม่บุญรัตน์ วัชรขจรกุล บ้านหนองหล่อง นึ่งต้น 1 บาท แม่จันเป็ง ยวมยง บ้านหนองหล่อง นึ่งต้น 100 บาท นายสามารถ ยวมยง ยวมโยม ยวงโยม ไม่น่าสุมาเถอะ หนองหล่อง นึ่งต้น 100 บาท น้องเด็กหญิงณัฐนันท์ ยวมยง ยวมโยมนะ นึ่งต้น 100 บาทนะ แล้วก็มีนางทิพวรรณ ตุมมาแก้ว นึ่งต้น 100 บาท นายณพิพัฒน์ ฉางเข้าคำ นึ่งต้น 100 บาท แม่ฟองคำ จินาอิ นึ่งต้น 100 บาท แม่จันทรา สิริ ลำปาง บ้านสาลีเต นึ่งต้น 100 บาท ปอวง สมทรายนะ สาลีเต แถมนึ่งต้น 100 บาท อันนี้ก็สะพานบุญสายเวงหนองหล่อง ก็แม่เพ็ญ ขาวเตี้ยเน่อ ใผจะไหจะฮอมก็ไปตี้หั้นได้นะ ไปตี้แม่เพ็ญได้เน่อ บ่ว่าจะเป๋นต้นไม้มงคล บ่ว่าจะเป๋นปูน ก็เจิญกั๋นได้ เจิญร่วมทำบุญเน่อ ศรัทธาญาติโยมตังหลาย เจิญร่วมทำบุญงานประเพณีสรงน้ำพระบรมสารีริกธาตุ แล้วก็ใส่ขันดอก 32 มหาบารมี วัดกู่งูลืน บ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ในวันตี้ 30 มิถุนา แล้วก็ 1 กรกฎาคม 64 นี่เน่อ ใผจะเป๋นเจ้าภาพสังฆทานพระสงฆ์พิธีนะ ก็หลายชุดอยู่ ชุดละ 1,000 บาทนะ ติดต่อได้ตี้ท่านพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปี้หนึ่งเน่อ เจ้าอาวาส เบอร์โทรศัพท์ 093 159 9542 ฟังอีกครั้ง 093 159 9542 อันนี้เป๋นเบอร์โทรเปิ้นเน่อ อ้าว แล้วก็มีเบอร์โทรของแม่สายพิณช่างซอนี่ก็เดี๋ยวเกียมมาเน่อ ก็เดี๋ยวย่ำเถิงเตื้อ ย่ำเถิงเตื้อ ก็เดี๋ยวก่อยเปิดสาย เปิดสายแล้วตุ๊ลุงจะแจ้งว่าเบอร์โทรของแม่สายพิณนี่นะ เดี๋ยวนี้จะตักไปตางไลน์กั๋นเน่อ ศรัทธาเน่อ จะทักไปตางไลน์ วันนี้วันเสาร์ ขอบคุณตุ๊ปี้หนุ่มเน่อ ตุ๊ปี้หนุ่มทีมงานของวัดฝายหินนะ วันตี้ 25 นี่จะไปถ่ายทอดปู้นน่ะ ดอยนางแก้ว ขอบคุณคุณแม่สายฝน จันทร์กุณะเน่อ บ้านหนองผาขาว เปิ้นว่าฟังอยู่เน่อ แล้วก็คุณแม่จิรพันธ์ โมป้อ อันนี้ปี้น้องบ้านไก๋ หนองบัว แม่ขจาร เวียงป่าเป้า แม่แดงอำพร แตนดอกไม้ตวยเน่อ โอ้ ป้อบุญธรรม ชัยกาดเน่อ บ้านหมูเปิ่ง เปิ้นฟังตลอด บ่ตานเข้านะตุ๊ลุง เดี๋ยวนี้ก็ตักไปตางไลน์แล้ว คุณแม่ครูทองคำ ทิวงศ์คำ อันนี้เปิ้นอยู่ปู้นเน่อ เสาหิน เสาหินสีบัวบานเนาะ แม่ครูยา กศน. นะ แล้วก็เมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเน่อ คุณแม่แสงเอื้อย ชุติวงศ์ ก็ฟังอยู่ แล้วก็ มันเป๋นตั๋วต่างประเทศอะลุง แม่หลวง ตุ๊ลุงต้องแปลหื้อฟังเอาเนาะ ตุ๊ลุงฮู้แล้วนี่ ตั๋วเคนำหน้า เออ มันตุ๊ลุงมันจบสูงอะ มันจะหื้อก็บ่ดีอะเนาะ บ่ต้องบุญหลังควายมันก็ดี ปริญญา คุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ขอบคุณก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี แม่หว่าง แม่พันธุ์ แม่พันธุ์ แม่ศรีพันธ์ เนธาวัณณะเน่อ ดอยสะเก็ด โอ้ ยายไข่แก้ว บ้านเส่งเน่อ กราบไหว้สาตุ๊ลุง ฟังอยู่เน่อเจ้า ขอบคุณเน่อ อาจารย์ชัย ทองขัน ป้อครูเฮาเน่อ เจ้าเปิดเพลงในดวงใจแล้วนะ เปิดเพลงโปรดในดวงใจของอาจารย์ชัย ทองขันนะฮะ พะเยารอเธอ คุณแม่บุญช่วย บุญผลตวยเน่อ แม่อารี ป้อศรี ป้อบุญศรี ญาณะตวยเน่อ โอ้ มีหลายอยู่นั่นน่ะ คุณโยมรุ่งนิรันดร์ ปันดอนตอง นี่เปิ้นก็เจ้าของสถานีน่านฟ้าเรดิโอ ขอบคุณเน่อ หัวหน้าเน่อ ตี้เปิ้นโทรมานะ แล้วก็ปี้อ้ายใต้หัวเฮาเน่อ บรรจง กันทวงศ์ บรรจง กันทวงศ์ อันนี้ตั๋วแทนปี้น้องตางน้ำดิบเหนือเน่อ กราบไหว้สาตุ๊ลุงนะครับเน่อ ฟังอยู่ สาธุ สาธุ แล้วก็ชมรมวิทยุสมัครเล่นดอยหลังถ้ำเน่อ โดยปี้อ้ายนิกร ชัยน้อยนะฮะ แล้วก็ตุ๊ปี้ณรงค์เน่อ หรือว่าต้านพระครูสุวิธาน นันทกิจนะ ปุ้นวัดทุ่งผึ้ง ตำบลทุ่งผึ้ง อำเภอทุ่งช้าง จังหวัดน่าน อันนี้ก็เป๋นครูบาอาจ๋ารย์เนาะ ก่อนเปิ้นก็อยู่ป่าตาดน่ะ ก่อนนี่โธ่ ออกงานเดินสายเข้ากรรมตวยกั๋น ไหว้สานะครับเน่อ อ้าว แล้วคุณโหน่ง อภิญญา เจ้าของนักร้องเสียงเพลงตำนานวัดพระธาตุดอยน้อย เจริญปอนเน่อ อ้ายโหน่ง อภิญญา แม่ฟองคำ ติ๊บแก้ว บ้านป่าไผ่บ่อทอง ตวยคุณแม่ยายจันทร์ เรือนใส เวงตาการเนาะ ขอบคุณตวยเน่อ ตี้เปิ้นฟังกั๋นอยู่ อันนี้ก็เป๋นอัน เป๋นรายนามตี้เปิ้นตักมาตังหลายนะ ศรัทธาญาติโยมตังหลาย โอ้ ก็ย่ำเถิงเวลาเน่อเนาะ ศรัทธาเนาะ เดี๋ยวก่อนเน่อ ย่ำเถิงเวลาตี้จะเปิดสายเน่อ ก็เดี๋ยวก่อน เอานิ่มกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ก็มีนี่แถมกำนึ่ง ก็คือหมายความว่าอันนี้ก็กำของอันอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าต้านพระครูปริยัติรัตนโชตินะ เปิ้นก็บอกว่า เอ๊ะเนาะ สมัยเมื่อก่อนเนี่ย ศรัทธาญาติโยมตังหลาย มัน ของตี้เฮามีโชว์ก๋านละนานมาเมินแล้วนะ ก็มีเป๋นว่าหนังก้ายเนาะ หนังกางแปง หนังล้อมผ้า ตี้เปิ้นเก็บบัตรกา หรือว่าหนังขายยาก้ายนะ ก่อนนี้ก็หนังตั้งจอไว้ บ่ว่าจะเป๋นงานจัดก็ต๋ามเต๊อะ มีมวยมโหรสพต่างๆ มีมวยดนตรี ก่อน มี ถ้าว่ายามเจ๊านี่เปิ้นสายเตอนะ ก็เวลาเปิ้นสายนะ ปุโตโลมาขวัญหนังบ่ดำ ก่อนนี่หนังนี่ดังนะสะนะ สมัยเมื่อก่อนนี่ ปุโธ สมัยมิตรชัยบัญชา ตุ๊ลุงยังหันอยู่เนี่ย จุฬาตรีกูล แล้วก็มาสมัยสมบัติเขา สรพงษ์ชาตรีเขา ชุมแพก้า เนี่ย ไอ้เทิดชุมแพ ทุ่งลุยลายก้าหมดเนี่ยนะ เขาใหญ่หมดเนี่ยนะ บอกว่าชุมเสือหมดเนี่ย โธ่ ก่อนนี่ดังนะ แล้วเดี๋ยวนี้หนังมีไหนเห มีหยังมาฆ่ามันหนังอะ เออ ว่ามีหยัง ก็มือถือเนี่ยกะ เออ ทีวีก่อนเนาะ ทีวี มันมีโทรทัศน์มา มันก็มีหนังฉายทุกวันศุกร์เนี่ย เอาเข้า เอาเข้า หนังกลางแปลงก็จางหายไป จางหายไป จ๋นบ่าเดี๋ยวนี้หาผ่อยากไปแล้วนะ พอมันมีตั๋วแป้ ตั๋วแป้ก็คือทีวี มันต้องไปไหนอะ ผ่อทีวีอะ วันค่ำคืนฮุ่ง เอาเข้า เอาเข้า ทีวีมาก้านอย่างนั้นเหมาะ มาก้านคอมพิวเตอร์ ก้านคอมพิวเตอร์ คอมพิวเตอร์มาตี๋มันละ แต่ผ่อหยัง แต่ผ่อข่าว ผ่อไหนหั้นก็ได้ เอาเข้า เอาเข้า นะ มือถือก็มาทำลายนาฬิกาได้เหมาะ เฮายกมือถือกำเดียว กี่โมงอะ เดี๋ยวนี้นาฬิกาข้อมือเนี่ย มันใค่หันไปแล้วเนี่ย เปิ้นผ่อนาฬิกาแป๊บเดียวมันตรงปอดีอะนะ นาฬิกานี่ก็โดนมือถือ มือถือนี่ฆ่าหลายอย่างในโลกเนอะ เอาเข้า เอาเข้า มือถือไปฆ่ากล้องถ่ายรูปแถมแล้ว ฆ่าฟิล์ม ฟิล์มกล้องถ่ายแถมแล้ว เมื่อก่อนนี่มันต้องใจ๊กล้องดูเนาะ สัตว์ เดี๋ยวนี้ก็ใจ๊อยู่นั่นนะ แล้วเดี๋ยวนี้กล้องโทรศัพท์มือถือเนี่ยมันชัดเจนเนอะ ซ่าเนอะ เฮาเป๋นนักข่าวโดยตนเองก็ได้นะ จะถ่ายทิวทัศน์หยังก้า ถ่ายพิธีกรรมพิธีการหยัง เอากล้องมือถือน่ะนะ ซะนะ มันชัดเจนนะ เอาเข้า เอาเข้า โทรศัพท์มือถือ สำหรับทำลายหยังแถม ไปทำลายเครื่องคิดเลข นี่ เครื่องคิดเลขก่อนนี่มันต้องมีลูกคิดก่อน เพราะว่าลูกคิดดู เอาเข้า เอาเข้าก็ก้าน ก้านเครื่องคิดเลข เครื่องคิดเลขสมการมือถือทั้งหมด มันมีในหั้นหมดอะ เอาเข้า เอาเข้ามือถือ ไปทำลายหยังแถม ทำลายกระจก คือแยงแว่นน่ะ มือถือนี่เอาเป๋นแว่นได้นะ ศรัทธาเนาะ ตุ๊ลุงตึงบ่กล้าแยงซะเต๋อแล้ว ดีอายเปิ้นมันบ่งามอะ เอาเข้า เอาเข้า มือถือมาทำลายหยัง หลวง มือถือมาทำลายหยังแถม หนังสือพิมพ์ นี่ หนังสือพิมพ์นี่นะ ศรัทธาญาติโยมตังหลาย เออ ก่อนๆ นี่เปิ้นอ่านหนังสือพิมพ์ เดี๋ยวนี้ก็อ่านอยู่อะ แต่ว่าในมือถือเนี่ยมันมาก่อนหนังสือพิมพ์กั๋นนะ เนี่ย มันมาทำลายหนังสือพิมพ์ หนังสือพิมพ์ตกไป แล้วแถมกำนึ่ง อ้าว มือถือมาทำลายหยังแถม มาทำลายเครื่องเล่นเกม ตู้เกมต่างๆ มันเกมก็มีในหั้นหมดน่ะ ป้าน้อยก็เนี่ยมาได้งุ่มอยู่หั้นน่ะ ถ้าเดินนะ ตึงตังตึงแต๊งหั้นน่ะ เป๋นว่ามันเล่นเกม เอาเข้า เอาเข้า มือถือมาทำลายหยังแถม มันก็มาทำลายโทรศัพท์บ้าน เออ โทรศัพท์บ้าน ก็อย่างตี้นี่แล้วนะ ตี้ตุ๊ลุงจัดนี่นะ ก่อนนี่มัน 052 053 เนี่ยนะ โทรศัพท์บ้านนี่นะ เดี๋ยวนี้มันใจ๊ดู ขักหลากั๋นเนาะ ก่อนนั้นแม่สวยไล่เปิ้นเอามาหื้อจันหลายอะ แม่สวยไล่น้ำดิบน้อยนะ เปิ้นเล่งสายกั๋นเนี่ย เปิ้นเอามาถวายตุ๊ลุง ตุ๊ลุงเอามาประดับหมดเนาะ โอ้ อันนี้ยังใจ๊อยู่ก๊ะตุ๊ลุง ใจ๊ก่าย มาหลอกลวงประชาชน มันงามเนี่ยนะ มือถือเก่า เออ บ่ใจ้มือถือแล้ว อันโทรศัพท์บ้าน เอาเข้า เอาเข้า ศรัทธาญาติโยม มือถือไปทำลายหยังแถม มือถือไปทำลายเครื่องบันทึกเสียง มันบันทึกได้หมดอะ ศรัทธาญาติโยม บันทึกตึงภาพตึงเสียงตวยนะ มือถือเนี่ยมันมีหั้นหมดอะ เครื่องบันทึกเสียงก็ตกไป เอาเข้า เอาเข้า มือถือมาทำลายหยังแถมหลวง มาทำลายไฟฉาย มันเป๋นก้มบีบก็ได้อะ ไปเข้าห้องน้ำไว้นะ ศรัทธา แจ้งดีเนาะ แจ้งลึ่งแล้ว ยุงอยู่ในสุดนี่เฮายังหันอยู่นะ ก๋านเฮาเปิดมันน่ะ แจ้งจะดีอะ เนี่ย ไปทำลายกระบอกไฟฉาย หรือว่าก้มบีบ เอาเข้า เอาเข้ามาย่ำเป้งนานา มันจะไปทำลายหยังแถมตุ๊ลุง ทำลายบัตรประชาชน เออ ถ่ายไว้หั้นน่ะ เออ บัตรประชาชนน่ะ มัน ก๋านเฮาได้ไปไหนนะ ก๋านเฮาลืมอันนี้ก่อน หลวงพ่อบอกอะเนาะ วันนั้นตุ๊ลุงก็ อัน บ่ได้ฉีดยาก็กลับลืมบัตรนี่ก่า บัตรประชาชนหรือว่าบัตรสมาร์ทการ์ด เลยบ่ได้ฉีดยาจังว่า แล้วยาหมดพอดีอะ เออ อันหมอ เดี๋ยวตุ๊ลุงจะไปเอาอันบัตรประชาชนก็เด้อ ก็เด้อ ได้ก่ะ ได้ก่ะ มันนางพยาบาลเปิ้นก็เอิ้น ตุ๊ลุง ตุ๊ลุง ต้องไปอะ ยาหมด มันวิดอะ ยาวิดอะ โควิดก็ยาวิดตวย ตุ๊ลุงก็เลยรอดไปอะ มันได้สีดเตื้อเน่อ ว่า เอาอย่างอี้นะตุ๊ลุงเนาะ เอาอย่างอี้ เอาเตื้อหน้าเนาะ เตื้อหน้าเนาะ อัน เดี๋ยวเจ้าจะจองสิทธิ์ไว้หื้อเน่อ ยังบ่ป๊นเตื้อนะ บ่ได้ บ่ฮู้นี่ เอาเข้ามือถือไปทำลายหยัง ศรัทธา มือถือมันมาทำลายปฏิทินตั้งโต๊ะ ปฏิทินแขวน มันมีหั้นหมดอะ วันเดือนปี๋เกิดในมือถือหั้นหมดอะ ยังบ่ปอนะลุงนะ มือถือยังไปทำลายหยัง อันนี้สำคัญเน่อ ทำลายกระเป๋าตุ๊ลุง หลิ้นมันติ๊กๆ ก็มันก็เสียเงินติ๊กๆ อะ ทำลายกระเป๋า ยังดีอยู่ทำลายกระเป๋านะ พ่องผ่อวันค่ำคืนฮุ่ง ทำลายหยัง ทำลายสายต๋า นี่ ผ่อปิ๊นเตอปิ๊นเตอนะลุงเน่อ อันนี้ก็คือคุณประโยชน์ตี้ใจ๊รอบหมดอะ ของมือถือเน่อ แถมหน่อยนี่พนักงานต่างๆ นี่จะบ่ได้ใจ๊ แล้วบ่ได้หลิ้นแล้วก็พวกนี้เยอะ ก็ธุรกรรมธุรกิจต่างๆ โอนเงินก็ยังกับธนาคารเนี่ย ใจ๊ระบบมือถือหมดอะ ศรัทธานะ เอาละ ศรัทธาญาติโยม บ่าเดี่ยวนี้ตุ๊ลุงหันว่าสมควรแก่กาลเวลาแล้วเน่อ ตุ๊ลุงจะเปิดสายแล้วนะ เอาสายเบอร์โทรศัพท์ของแม่สายพิณ ของแม่สายพิณเน่อ เดี๋ยวก็ฟังไว้เน่อ ของแม่สายพิณ จังซอนะ เบอร์โทรศัพท์ของคุณแม่สายพิณ กัลยานะ 083 990 7073 ยุทธฟังแตน เออ จอมยุทธสองแผ่นดิน 083 990 7073 นะ อันนี้ก็ของคุณแม่สายพิณ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกาดนัดนะเจ้า ก็มาต๋ามสัญญาเนาะ วันพุธเฮาฟังต้านพระครูเปิดแผ่เมตตาใหญ่นะเจ้าเนาะ เพราะมันยาวนะเจ้า ได้ก็วันนี้แต่มาแป๋ ไม่เจาะจงผู้รับ มันมีห้าอย่างนะเจ้าเนาะ นึ่ง สัตตา สัตว์โตไปตี้เวียนว่ายต๋ายเกิดในวัฏสงสาร สอง ปาณา สัตว์ตี้มีลมปราณ โดยใจ๋ความหมายถึงสิ่งตี้มีจีวิตอยู่ สาม ภูตา สัตว์ตี้เกิดมาแล้ว เกิดมีจีวิตเป๋นมนุษย์ เป๋นสัตว์ เป๋นเปรต เป๋นเตวดาเนี่ยเจ้า สี่ ปุคคลา บุคคลตังหลายผู้มีจีวิตโดยก๋านกิ๋นอาหาร เป๋นผู้เคลื่อนไหวไปสู่ก๋านจุติต๋าย อุบัติเกิด ต้องเวียนว่ายต๋ายเกิด ห้า อัตถภาวะ ปริณาปันนา แล้วข้อห้านี่เจ้า อัตถภาวะ คืออัตตภาพ ภาวะแห่งก๋านมีตั๋วต๋น ปริยาปันนา คือก๋านมีตั๋วมีต๋น เกี่ยวข้องกับขันธ์ห้า มีรูปมีร่าง และมีจิตวิญญาณ อันนี้ย่อๆ ได้นะเจ้าเนาะ แต่ถ้าฟังตุ๊เจ้านะเจ้า จะยาวเลยนี่นะเจ้า กำยองวันละกำนะเจ้า โดยกั๋นตอบเน่อ กั๋นถ้าตอบถูกนะ แอ่นแง่นนะเจ้า แอ่นแง่นฟันก็คือฟันให้เต็มแรงนะเจ้า ถ้าว่าแอ่นแง่นยกก็คือยกให้เต็มแรงนะเจ้า ไหว้สาเจ้า แอ่นแง่นนะเน่อ ก็เอาเต็มร้อยเลย แอ่นแง่น เอาเต็มตี้เลย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ คุณแม่สายพิณ กัลยา เจ้า มาแล้ว ฟังอยู่เน่อเจ้าเน่อ ฟังอยู่เนาะ เออ ดีก่ะ เจ้า สายพิณ กัลยา ตอนว่าอยู่น้อยเนาะเจ้าเนาะ เอาเลย เจ้า อันคนเก่าเปิ้นว่า อันกำเก่าเปิ้นว่า ปากฮ้ายใจ๋ดี ถึงมีคนฮัก ก็เขียมเผาคู่คนฟัง อู้หื้อเปิ้นฮัก อยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ กำเดียวก็ได้เจ้า จิตใจ๋บ่เป๋นธรรม บ้านเมืองก็เลยฮ้อนไหม้ ปี้ไทยน้องไทยเกยหันมา หลายรายเกิดอุทกภัย แผ่นดินไหว น้ำท่วม พายุปั่นป่วน ปัดบ้านเฮือนพัง ขอจะไปเลือกกำ ปิดต๋ามารดาเป๋นเจ้า ป้อแม่แก่เฒ่าเปิ้นสอนเฮากำดี ก๋ำลังเป๋นสาวจี นารีหนุ่มน้อย จะไปฟั่งเกี่ยวก้อย เอากู้ก๋างมาปิ้ง หัวอกสายพิณ ข้าก็จะเป๋นบ้า บ่กึ๊ดไปตังหน้า ข้าอะหยังมาอาย แม่ตุ๊กข์บ่จะต๋าย หาเงินส่งลูกเต้า เสียใจ๋แต่เล่า ย้อนลูกเต้าบ่ฮักดี จะไปหื้อเสียทีกับป้อจายต่างบ้าน ความสาวเฮานั้นมันหายากเต็มที ก่ำลังเป๋นสาวจี้ อกบ่ตันตึง ฟั่งซ้อนรถบึ้ง กอดแอวต๋ามก๋างกอง ข้าขอวิงวอนกับหมู่ลูกหมู่เต้า เฮียนจบก่อนแล้วเล่า ไปเอาคู่ข้างเสียขอ จิตใจ๋แต่น้อ สับสนป่นปี้ เซาะหาเงินใจ๊หนี้ ดอกเบี้ยหยังมาแปง เงินล้านเงินแสน เงินกองทุนหมู่บ้าน ตี้หื้อก็บ่ค้าง เอาจ๋ำนำ สปก. อิดใจ๋แต่น้อ หัวอกแม่ก็จะอา เป๋นว่าลูกของข้า เอาเงินไปตุ้มบ่ได้ อีกกั๋นเนาะ ตึงเนาะ อ้าว ขอบคุณเน่อ แม่สายพิณ เจ้า แก้วไหว้สาเจ้า สาธุ อยากฟัง ฟังเน่อ ก๋ำลังใจ๋ ทุกๆ เสียง ทุกๆ สาย ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้าเน่อ โอ้ ขอบคุณ ขอบคุณ เจ้า ขอบคุณเจ้า แม่สายพิณ กัลยา ตุงสานเมืองปาน เปิ้นมาซอเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้านั่นเน่อ อ๋อ อันนี้ก็ ไหว้พระโตเจ้า แม่สายทอง โยมก็บาทโตเจ้า เปิ้นว่าข้าวของข้า สาวมนต์ดอกบัว อยู่ขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง มุ่งตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในตระกูลโน้นเถิด เจ้า ยกแล้วเจ้า โอ้ ขอบคุณแม่สายทอง มีกุศลได้หมดเลยเจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ ฟังกับเจ้านะเจ้า สาธุ กราบไหว้สาเจ้า ตั๋วแทนปี้น้องห้วยกานเน่อ แม่สายทอง ธัญญาแก้ว เจริญปอน นมัสการ ฮะ ตุ๊ลุงนั่น ป้อหนานอยู่ตางใด ปี้หนาน ฮัลโหล อยู่หนองจ๊างคืนครับ ปี้หนาน ปี้หนานแปะ ครับผม โอ้ ปี้หนานแปะมาแล้ว ว่าตุ๊ลุงบอกว่าโทรมาแหมกำเน่อ ก็ฟังตุ๊ลุงเสียงทองอัน หนองจ๊างคืนเนาะ โอ้ ตัง ฟัง วัดดอยน้อย ดอยน้อย ดอยน้อย ประจ๋ำอะครับ ฟังประจ๋ำเนาะ ต๋อนนั้นเปิ้นก็ฟังกั๋น ครับ โอ้ ขอบคุณปี้หนานแปะหลายๆ เน่อ หนองจ๊างคืน ครับ ลำไยตุ่นหมื่นเนาะ โอ้ ต๋อนนั้นก็ยองเท่านั้นนะ เปิ้นฟังกั๋นหลายเนาะ ปี้หนานเนาะ โอ้ สาธุเน่อ โอ้ อันนี้ปี้หนานแปะ ปี้หนานแปะก็ว่า ตุ๊ลุงก็บอกว่า โทรมาแถมเน่อ ยะกะ ยายพร เจริญปอน ยายพร นมัสการเจ้า เจริญปอน เจริญปอน ร้องวัวแดง ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ขอกราบไหว้สาในเมตต๋า บารมีธรรมหลวงป้อพระครูวิบูลย์ญาณประยุทธ์ หลวงป้อเจ้าคณะ รองเจ้าคณะเนาะ เจ้าคณะอำเภอนะ สันก๋ำแปงนะ วัดร้องวัวแดง แต่ตุ๊ลุงเกยไป ไปประชุมอะ ประชุมสัญจร วัดเปิ้นงาม อ๋อ แม่น โอ้ ลืมไป ยายพร ฟังเจ้าแล้วเนาะ ฟังเจ้าแล้วเนาะ แล้วก็อัน ตื่นมากี่โมง ตื่นมาเปิดเพลงอะ อ๋อ ดีก่ะ ดีก่ะ ฟังเพลงอยู่เจ้าอะ คุณหมอคะนะ ก่อนเนี่ยประกวดนี่ ยายพรนอนไม่หลับ ยายพร วันนี้เมือตางใดเนาะ อยู่บ้านเนาะ วันนี้อยู่บ้านละ อยู่บ้าน มันก็เมือไหน อ๋อ เดินหน้าเลย เดี๋ยวไป เดินสายดีนี่ อันนี้ ยายพรนี่ ฝนตก ตำบลมีตกเนาะ เหมือนกั๋นเนี่ย อันนี้ ตอนนี้ก็บ่ตก ก็ว่าก็บ่ตก อ้าว ยายพร ตะอี้กั๋นเน่อ พูกโทรมาตำเน่อ แล้วจะมาจะเอาก่อน ก็เอาเนี่ย มันจะจ้าก้า มันยาวก้า เดี๋ยว เอา มาเดี๋ยวลองบ่ลอ ลองบ่ลอ เอาไว้หน่อย นั่นจ้ะ นั่น เอาเนี่ย หินเนี่ย สองสามกำเนี่ย เอาเลยแหละ จงทำดีมีศีล ถือความสัตย์ จงประหยัดจ่ายทรัพย์ จ่ายทรัพย์นับส่วนขึ้นปี จงเชื่อฟังบิดามารดาผู้ใหญ่แต่โดยดี จงหมั่นมีกตัญญูรู้คุณ อยู่ร่วมกันได้ด้วยไมตรี ยินดีในสิทธิของตน ไม่สับสนประเวณี กล่าววจีเป็นด้านศีลซื่อสัตย์ เคร่งครัดในความในกัน ไม่ประมาท เอาละ เอาหน่อย อ้าว ยินดีนะยายพรเน่อ เจ้า เปิ้นได้ว่าอี้ก็แล้วอกแล้วใจ๋อะเนาะ ความสุขของคนเฒ่า ไม่อะ มันต้องมีอยู่อะ เออ เออ ฮะ 3 โมง 3 โมงมีอยู่อะ มีก่ะ มีก่ะ มีตุ๊นอื่นก่ะ โทรมาเน่อ บึ้นนะ เจ้า โทรมา เอา สวัสดีเน่อ เจ้า สวัสดี เจ้า สวัสดี กู๊ดไนท์ เฮ้อ บ่ใจ้ก่ะ ฮะ คลายเครียด เออ แต่เนาะ บึ้นคลายเครียดเน่อ โทรไปเน่อ คลายเครียดนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ศรีอะ เจ้า แม่ศรี เจ้า ปัญโญ ตุ่นผึ้งสารภี แม่ศรี ฟังเจ้าละเนาะ เจ้า ตุ๊ลุง ขออันสักกำไหว้แม่กาบเผือกสักบทนะเจ้าเนาะ เออ ลองมาลอง ไหว้สาเจ้า อัน นะโมตัสสะ แม่กา มหาพรหมา สิริเมตตา ปัญจพุทธา นะมามิหัง นะเจ้าเน่อ โอ้ อันนี้เป๋นคาถาแม่กาบเผือกเนาะ เจ้า โอ้ กำไหว้แม่กาบเผือกนะเจ้าเน่อ ก่อนหลับก่อนนอนก็ไหว้นะแม่เน่อ โต้ แม่กาบเผือกนี่ เจ้า ลูกเปิ้นกตัญญูเนาะ สาธุ โต้ แม่ศรีนี่ก็ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ ขอบคุณแม่ศรีปัญโญ ตุ่นผึ้งสารภี ปี้น้องของเครือญาติของอาจ๋ารย์เกษมปัญโญ ห้วยปันจ้อย ครับผม นี่น้องโกบอ่ะ ครับผม น้องโกบ ถึงร่างกายจะมืดมิด แต่จิตใจสว่างอยู่เสมอ เพราะมีธรรมทุกวันครับผม ครับผม โอ้ เน็ตเหมือนกั๋นเน่อ ฟัง โอ้โห ว่าไปสุโขทัยหลายวันก็มาหาตุ๊ลุงขนาดเลย ดีก่ะ ดีก่ะ พยายาม ผมฟังทุกวันเลยครับ โอ้ ขอบคุณเน่อตี้ฟังนะ ครับ เนาะ ครับผม นมัสการ สาธุ อ่ะ ฟังกั๋นไปซะนะ อันนี้มันรายก๋านหน้าหมู่เฮาเนาะ อู้กั๋นเสมือนญาติปี้น้อง ครอบครัวเดียวกั๋น เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วนมาแล้ว ยายอ้วนมาแล้ว มาค่ะ มาค่ะ กิตติลังกา ฟังเจ้าแล้วหลวงอ้วนเนาะ เออ ฟังกับเจ้าแล้ว สำหรับเพลงใหม่ๆ ดู โอ้ เพลง ไหว้พระ ไหว้พระ สักขันแก้ว ใส่ขันแก้ว อะหยัง เออ เออ เอ้า โอ้ เล่นนักขนาดวันนี้ นั่นกะ มีก๋านฝึกเนาะ หลวงโอ้นี่ไปไหนมาได้สบาย แต่คนตี้เปิ้นไปวัดได้นะ ก็หื้อเปิ้นทวนความจ๋ำ หลวงโอ้เนาะ เจ้า เออ แต่เปิ้นติดต่างติดเตงมา อู้ อินดูเปิ้น แต่ก่อนนี่ป้อก็ไปเป๋นประจ๋ำ ไปอิงเสาวิหารต้นนั้นนะ เออเนาะ ตุ๊อัน อี่ป้อตึงจองไว้ให้นะ ใผจะมาอิงลืมได้นี่ เดี๋ยวนี้ไปบ่ได้ไปแล้วไอ้นี่ ติดต่างติดเตียงนี่นี่ เจ้า เปิ้นจะหื้ออิงเสาวิหารไม่ได้ ฮะ เปิ้นจะหื้ออิงเสาวิหารไม่ได้ นั่นกะเนาะ เปิ้นจะหื้ออิงเนาะ เออ เปิ้นจะหื้ออิงเหรอ ป้อปี้ใจ๋ ป้อเปิ้นว่าอะไร แม่จะไป ป้อจะไปเซาะอิงหรืออีหรอ เออ เดี๋ยวนี้ มาอิงเสา มาดีอิงเสาวิหาร เปิ้นว่าอีหรอ แล้วเดี๋ยวนี้เขาลู่กั๋นอิงกั๋นน่ะ แม่นนะ เออ เออ มีเก้าอี้ด้วยสบาย เออ เปิ้นเดี๋ยวนี้เปิ้นมีก๊อมละ มีก๊อบนั่งเนาะ เออ สบาย เจ้า สบายแต๊ๆ หลวงโอ้ เมืองานบุญตังใดเนาะวันเนี้ยเนาะ เออ มันจะทำบุญตังใดสักทีอ่ะ มีกะอันนี้นะ แต่จังฝากไปวัดจังกล่าวของระบบจังอัน เปิ้นจะมา เออ ได้กะ มาตังหน้านี้ตัวหน่อย กุม เปิ้นมากุมบาตรวันตี้เปิ้นมา อ๋อ ดีกะใส่บาตรกั๋นเนาะ เจ้า สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เจ้า ยินดีหลวงโอนเนาะ เจ้า โอ้ ไหว้สาเจ้า หลวงโอนนี่ชอบกิ๋นชอบตาน แล้วไปวัดเจ้าเนาะ ไปปะเตือนกั๋น เดี๋ยวปั่นรถมาจิ้นเจื้อ มือยืมลืมหยังอ่ะ เหลียวไปอำกำหายแซบอ่ะ ปวดถูกโกกะ เจริญปอน เจ้า าตไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ชัยปราการ น้องแม่สีทอนเนาะ เจ้า อ๋อ แม่สีทอน แม่สีทอน ชัยปราการ เจ้าแล้วเด้อ เออ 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 หนองบัว ชัยปราการเนาะ ก๋ำลังใจ๋นะตุ๊ลุง ขอบคุณเน้อ ขอบคุณปี้น้องตางชัยปราการเน้อ แม่สีทอนเนาะ สาธุ สาธุ อันนี้สะพานบุญตางอันชัยปราการ ใผจะฮอมก็ไปฮอมมาเน้อ ตางสายเวียงหนองหล่องก็แม่เพ็ญขาวเตี้ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้วเด้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย ฟังตุ๊ลุงตั้งแต่เจ๊าแล้วเน้อ ไหว้พระปุทโธวันนี้ได้หลายอย่างเด้อเจ้า อันปอนครูบาน้อยก็ได้เด้อ เออ ได้ครับ ครูบาน้อยบ้าน เจ้า เจ้า โอ้ ฟังแม่สายพิณ แม่สายทอง เปิ้นมาแล้วหมดแล้วเนาะ เออ โอ้ แม่ศรี โอ้ เปิ้นมีภูมิปัญญา ได้ฟังเปิ้นแล้วก็ม่วนเจ้า แม่ศรีปัญโญ แม่สายทอง แม่สายพิณ ปะเต้า เน็ตไปเลยเด้อ กึ๊ดเถิงกู้คนเด้อ ขึ้นสีขาวนี่นะ ญาติธรรมนี่นะเจ้า ขอบคุณแม่สุแก้วหลายๆ เด้อ เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุเจ้า ตั๋วแทนตางปี้น้องสาลีเต อำเภอบ้านโฮ่งเน้อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่จันติ๊บ เกตการาม ไหว้สาบารมีธรรมหลวงป้อพระครูสันติเจติยากรตวยเน้อ ไหว้สา เจ้า แม่จันติ๊บ หน้าเปิ้นก็เปิ้นบอกกู้เตื้อเลยเจ้า นั่นนะ เออ ฝากไหว้สาเปิ้นตวย ฝากไหว้สาหลวงป้อ วรธรรมก็บ่ได้ไปสักเตื้อนะ เพราะว่ากัดแวะ จ่ายก่อน จ่ายก่อนอีกหรอก จะสักเตื้ออีกหรอก ชวนเปิ้นไปหาพระครูวรธรรมเจ้า เออ อันวัดหนองเหงกับผู้เปิ้นก็มา ผู้เปิ้นมาเข้ารายการนะ เจ้า แล้วก็ไหว้สาหลวงป้อพระครูโชติสุวรรณสอนตวย ต๋ามปกติก็ 23 นี่ก็เปิ้นจะมีงานวัดเปิ้นน่ะ ต๋าหน้าครูบา เป๋นก๋ำลังใจ๋ต้านครับ ขอบคุณเน้อแม่จันติ๊บเน้อ เจ้า โอ้ ไหว้สาเจ้า สาธุ สาธุ โอ้ ลืมบอกเบอร์โทร 089-955-6506 ตางแจ้ห่มดักวิทย์ฮะ เมืองฝาง เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว ปี้อ้ายเฮาจอมยุทธสองแผ่นดิน โอ้ แม่พรเปิ้นมีกลอนเนาะ แม่พรน่ะ กลอนเปิ้นมีอ่ะ อยู่ใก้เปิ้นเนาะ จะเอาเซเนก้าไปฉีดตี้ก่อหมอ เออ เออ แอสตราก็อดซิลล่านะ โอ้ บ่าเดี่ยวนี้เปิ้นได้ อัน แฟนคลับใหม่หนองจ๊ะคืนไง เออ ปี้น้องจ้อยก็ใก้บ้านตั๋ว บ้านปี้อ้ายกะ ก็นะกะ ปี้หนานแป๊ะอี้เนี่ย ปี้หนานแป๊ะ เป๋นลูกศิษย์ อัน ตุ๊ลุงครูบาจันตาเหรอ อ๋อ จันตารังสีอ่ะ ปุณณวัตรกู่เต้าอ่ะ เออ เออ ลูกศิษย์ครูบาจันตาวัดหนองจ๊ะคืน อ๋อ หนองจ๊ะคืนน่ะกะ เสือมาเด้อ ครูบาจันตาหนองจ๊ะคืน เออ แต่กะ โอ้ ตำบลตูบปลาแล้วก็ตำบลหนองจ๊ะคืน ตำบลเดียวกั๋นเนาะ ตำบล เออ คนละตำบลติดกั๋นอะ เออ ก็ เออ ปี้อ้ายเหรอ ลานจ้างเลยเหรอ ตรงใด ตำบลตูบปลา เออ เออ นั่นกะ ตำบลเดียวกั๋นน่ะเนาะ ตำบลประตูป่า อันนั้นเปิ้นตำบลหนองจ๊ะคืน เออ แต่ตำบลอันนั้น หนองจ๊ะคืนนี่เป๋นตำบลได้ แต่ก็เนาะ เป๋นตำบลหนองจ๊ะคืน โอ้ เป๋นตำบลหนองจ๊ะคืน ก่อนเนี่ย ปี้หนานแป๊ะเอ๊ะ ปี้หนานแป๊ะ ปี้หนานแป๊ะ เช้าวันก็ไปเยียะบ้าน เออ นั่น อายุวัฒน์แป๊ะ ธนวัฒน์แป๊ะ เออ ธนวัฒน์โกอ่ะ ใจ้โก ถูกใจ๋ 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 ถูกใจ๋เนี่ย ตาแป๊ะเนี่ยก็ใค่ยังเปิ้นว่ากั๋นเนาะ ตุ๊ลุงก็ ตุ๊ลุงทาก็ ตุ๊ลุงทาก็ว่า อายุวัฒน์โก อ่ะ ไม่ใช่นะ ไม่ใช่อ่ะ อ้วนจื้อแป๊ะ ตุ๊ลุงทาก็บ่ต้องไหวพริบโวยเนาะ อ่ะ ก็เอาใหม่ อายุวัฒน์แป๊ะ อ่ะ ถูกใจ๋ ถูกใจ๋ เออ พี่สมัยโทรมายัง ยัง ก็เดี๋ยวก็เปิ้นติ่งอ่ะกะ เออ ก็เดี๋ยวจะโทรมา พี่สมัย เด็กจ้าเหรอเปิ้นนี่ นะ หายไปยายพรกั๋นนี่ เออ เออ ยายพรนี่เน็ตเลยกะ เออ ก็เดี๋ยว ยายพรเน็ต ก่อนนี่ตึงบ่ละเนาะ เออ เขาบอกว่าฟันเนาะ กำก่อนก็บ่ออก โค ฆษณาก่อนนิดเหมือนกั๋นได้ โตโยต้าก้ำยังไงอ่ะ ก่อนนี่ ไอ้ปี้ใหญ่จ๋ำได้ดีน่ะ เออ นะ กะมันยังจ๋ำบ่ได้ แต่จะเอาซื้อของเก่าหรอก จะไปได้ เออ แต่ก่อนเนาะ หาสโลแกนมาไว้ตวยกั๋น เออ เนาะ ใผสนใจ๋จะขายน้ำบ่อหางก็ขุดมาหื้อเปิ้นปู้นเน่อ เปิ้นซื้อราคาดีเน่อ โอ้ รับรองเอามาส่งของบ้านเต๊อะ มาลงบ้านนี่เต๊อะ โอ้โห โอ้โห คือราคาอย่างงามกันแล้วนะ เออ รุ่นนั้นค้ำ รุ่นนั้นค้ำ ขุดมาเน่อ น้ำบ่อหางเนี่ย โอ้โห เจ็ดโจโคตรแล้วว่ะ เปิ้นหื้อราคาอย่างดีอะ โอ้ ยิ่งเก่ายิ่งแปงเนี่ย นั่น เออ ถ้ามีไอ้ขี้ไคคู่ขึ้นตางบนให้นะครับ อยู่กึ่งๆ นั่นน่ะ โอ้โห สมเหมาะ มีราคาเป็นพิเศษเนาะ ทำได้ราคา เออ เอาแล้วปี้ใหญ่ เอาแล้ว เอา ขอบคุณหลายๆ เน่อ ก็เดี๋ยว ไหว้สา ไหว้สา สาธุ ก็เดี๋ยวหลวงพ่อมณิษฐ์จะเข้ามานี่ ปี้ใหญ่ไต้หัวเน่อ ตางอันปี้ใหญ่ยุทธ จอมยุทธสองแผ่นดิน ปุโธ่ อันนี้เปิ้นก้าของเก่า เจริญปอน สาธุลุง โอ้ แม่คำปันเนาะ เจ้า แม่คำปัน เหล่าสันปิง มาแล้ว มาแล้ว โตลุงประจำ ฟังเจ้าแล้วเนาะ เจ้า เอ๊ะ วันนี้ตางเมืองฝางนี่หายนะ ถ้าดำได้ยินจ้า เออ แม่สีทอนขึ้นมาเนี่ยเนาะ ตอนเช้า เออ ขอบคุณแม่คำปันนะหลวงเน่อ เจ้า โอ้ เจ้า บุญฮักษาเน่อ สาธุ สาธุ ตางปู้นโน ตางแม่เหลียวเขาบ่ลอ โขงเป๊าอะ แม่โนนเขา น้องต๋ายเขา แม่บัวคลี่เขาเนี่ย แม่มนปู้นโน แม่มน หยังก่อ พุทธนิมิต เจริญปอน เจ้า เออ แม่น้อมอะ เจ้า แม่น้อม จะได้ไปฉีดยาแล้ว ฟังเปิ้นใส่บาตร เต้าเปิ้นขนเข้าบาตรไปไหนไม่หันกะ เออ จินตนาการเอาเนาะ เจ้า แม่น้อมตาจ้าง ฟังแม่สายพิณก็ม่วน เออ ม่วนนะ แต่ก่อน คนละแป่นเนาะ โอ้ หลากหลาย หลากหลาย เอิ้นไปตังปี้อ้ายขจรพอใจตวยเน่อ บ้านตาจ้างเนาะ ขจรพอใจ ก็ขับรถใส่บาตร ขับรถ เออ ขับรถตักบาตร ดีแล้ว จิตอาสา เออ จิตอาสาดีแล้ว เจ้า ขอบคุณเน่อแม่ ขอบคุณแม่น้อมเน่อ เจ้า สาธุเจ้า เอิ้นไปตางงานปอกำนันวิวัฒน์ ปัญโญยอดตวย เจริญปอน กราบไหว้สา โอ้ มาแล้ว พระ เจ้า ท่านชัยวัฒน์ นาคเสโน ปี้อ้ายไต้โฮเฮา ลื่อหลง วันเน่อ ฟังตลอดนะครับผม โอ้ ลื่อหลงเฮา บันทิมาแล้ว อันวันนี้ยังแควนหน่อยเนาะ เพลงคนเฒ่าแม่ญิงว่า โอ้ เพลงแม่ญิงบ่ใค่มีเลย แต่วันนี้หนักนะ แม่ญิง เออ วันนี้เอาเน้นหนักให้หน่อยนึงกั๋นเนาะ เออ เหมือนข้าวคอยเคียว เอ้า เหมือนข้าวคอยเคียว ยังบ่ได้ทอด มันม่วนให้แม่ญิงหนักวะเนี่ย แล้วก็เพลงอันสาวเหนือเบื่อรักเนาะ นั่นเนาะ ของก่อนนะ สี แม่เปิ้นมีพี่สาวนะ เปิ้น นี่ตุ๊บอกเปิ้นน้อยแล้วตุ๊แหน่นเนี่ย นี่เปิ้นบอกเปิ้นเปิดเพลงแม่ญิงพงอ่ะ นี่ นี่ก็เพลงผู้จายนี่ เปิดตี้ก็ว่าจะเอาสัก ไทยลูกทุ่ง ลูกกรุงเลยกะ เอาอัน อันนั้น เออ คอลูกกรุงขึ้นไม่หน่อยแล้ว เอาลูกทุ่งใส่อะ เออ นั่นเนาะ เพลงแม่ญิงหนักกว่าแน่ใด โอ้ ดี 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 คนเฒ่าแม่ญิงเอ้ย ว่าอีหูหมู่เจ้าป้าทุก เพลงแม่ญิงหนักกว่าแน่ก็อีกอะ แต่กะ แต่กะ เออ แต่ก่อนนี่แม่พี่สาวเนี่ยฮ้องเพลง ฮ้องเปิ้นอยู่นี่ เปิ้นฟัง ไปจัดรายการวิทยุแน่ เออ เออ เพลงแม่ญิงแน่นี่ เพลงเก่าเนี่ย โอ้ ฮ้องได้หมดแล้วนั่นนี่ แต่กะ แต่ก่อนนี่หั้น มัน เปิ้นว่าฟังเพลงตุ๊แหน่นนี่ มันบ่ได้นี่เนาะ มันบ่ได้ยั้ง มันเรียนฟังเพลง อันเรียนเปิ้นจัดรายการอะนะ เดี๋ยวยั้งโฆษณา เดี๋ยว อ๋อ แต่กะ ฟัง โธ่ ว่าจะได้ฟังเพลงสองเพลง โอ้โธ่ โอ้โห โฆษณาขายของปอกกาย เออ แต่กะ แต่กะ สมัยก่อนสหาย ปี้อ้ายเฮาต้องเขียนหนังสือไปขอเพลงอะเนาะ 2-3 วันแต่จะเถิงอะ เขียนจดหมายไปขอเพลงกั๋นเน่อแต่ก่อนน่ะ แล้วก็ยืมก่อนอ่าน ตะวันก่อนเปิดเด้ มันใจ้กะ เออ อันนั้นมันจดหมายเหรอ ยืมก่อน ตะวันก่อนเปิด เออ โอ้ อันอู้เถิงของเก่าเนาะ แต่ก่อนผมก่อนนี่นักเรียนยังอะ ปี้น้องผมน่ะ ผมก็เคยหลิ้น แล้วบ่แบะไว้เนี่ย อัน มีของเก่าอะนะ มันมึนน่ะ ไปเอาอะนะ โอ้ อายุอันนี้เปิ้นว่า 100 ปี๋ปลายเปิ้นก็ได้ โอ้ มีไหน มีไหน นี่ เนี่ย เอาก้า นี่ มันหนักของเน่อใด ไม่หนัก มันบ่หาง เน่อ นี่ ไหน มีไหน ก็อันดิงกี้ อันดิงกี้น่ะบ่เก่าอะ เป๋นไขโหก็ค่อยโห ตี้ไขโห เก๊กก็ตี้เก๊ก ก็แต่พองหลิ้นพองอ้าเนาะ แซวคนเฒ่า ครับ เออ มันกระจุคนเฒ่า กระจุคนหมู่ตี้ไขโหนี่มันยังแควนนะ เออ แม่นน่ะ แม่นน่ะ ยืนเนี่ย เออ แต่ เดี๋ยวเป๋นหนังงอคอก โอ้ เป๋นหนังดำ นั่นแหละ ยังโง่ขี้หลอ โอ้ เออ ไหว โง่ขี้หลอนะ ปล่อยโง่สูง เป๋นหนังดำยังโง่ขี้หลอนะพวก อายุบ่ยืน เต๊กอะ ครับ อ้าว อีกนะครับ ขอบคุณปี้อ้ายเน้อ สาธุปี้อ้ายใต้โหเฮาเน้อ ลื่อหลง ลื่อหลง โธ่ อันนี้ก็หยอดได้ละ เจริญปอน ครับ ไหว้สาครับผม โอ้ หลวงพ่อมานิดมาแล้วหั้น มาก็ให้จอมยุทธมาก็จะเป๋นได้เข้าซองฮ่วมกั๋นนะ ต้านเป๋นเจ้าซองนะ ท่องกั๋นไปก็ท่องกั๋นมาเนาะ ก็หื้อก๋ำลังใจ๋ตุ๊ลุง แล้วก็ต้านผู้ฟัง ศรัทธาญาติโยมตังหลายเนาะ ใส่ลากมากมี วันหน้าเปิดยูทูบเอาเพลงสดใสลุงโพธิ์ทองมาฮ้องเน้อ เออ อันนั้นมันรวมสมัยก่ะฮะ ถ้าสมัยเปิ้นนั่นน่ะ เอาแล้วนะ ต้อง มันมีน้องพอน้องเปิ้นอยู่หั้นนี่นะ อันนั้นมันเป๋นเพลงยายพรเนาะ เปิดแป๊กอะ ฮักจ๊างตี้บางปะกง ฮ้องหยังฮ้องหัวอารมณ์สมัย เปิดยูทูบไปสักวันก็ได้เนาะ เปลี่ยนบรรยากาศ มื้อนี้ทุกคนเฒ่าคนแก่เปิ้นฟังตันอยู่ รวมสมัยนี้นะ ลุงก็เปลี่ยนอยู่นะ แล้วก็ธรรมะธัมโมก็เหมือนเดิมนั่นแหละ มีหยังก็เข้ามาเทศน์ ครับ มาอู้ด้วยกั๋นเนาะ ศรัทธาญาติโยมตังหลายเปิ้นก็ฟัง ตั้งแต่สวดมนต์ไหว้พระ เป๋นปู่จารย์อาจ๋ารย์มาจ๋นเถิงบ่าเดี่ยวนี้ แต่วันนี้เมืองฝางเงียบไปหน่อย ง่ายแซด เออ เมืองฝาง เมืองฝางมันได้ยินก่ะฮะ ป้อน้อยบุญปันก็บ่โทรมาเนี่ย เขาว่านะ สักเทื่อมันก็ อะหยังขัดข้องบางอย่างนะตุ๊ลุงเนาะ ก็น่าเปิ้นทำได้ยิน ถ้าเปิ้นบ่ขัดข้องเปิ้นจึงโทรมา เป๋นหยังอะ ฟังไปเนาะ ถ้าปี้เปิ้นฟังตางโทรศัพท์จากเปิ้นเนาะ ดี ผู้เฒ่าบ่าเดี่ยวเปิ้นพัฒนาก๋านขึ้นแหม 7 ปี๋ ประเทศไทยจะสร้างดาวเทียมได้แล้วเน่อ ขึ้นสู่ท้องฟ้า ปะโต้ ถ่ายทอดอะหยังลงมาหันหมดในประเทศไทยนี่นะ แหม 7 ปี๋นะ เปิ้นคาดก๋านไว้นะ เทคโนโลยีจะก้าวหน้า ฮัลโหล ฮัลโหล หลวงพ่อ ตักวีดเนี่ยหลวงพ่อ เออ อะไรต่อ เออ ได้ยินแล้ว ได้ยินแล้ว เออ ดีละ ดีละ เดี๋ยวอู้ไปละ พอละ ก็เดี๋ยวท่านอาจ๋ารย์นิพนธ์ของสนาของเนาะ ครับ ครับ เรียบร้อยละ ก็ขอขอบคุณเนอะ อนุโมทนา โอ้ ขอบคุณ ตั้งแต่วันพุธมาเนาะ ครับ ครับ พุธหน้าก็ เออ วันพฤหัสก็ วันพฤหัส วันพฤหัสหน้าก็ปะกั๋นแหมเนอะ เออ พฤหัสหน้าเนอะ พฤหัสหน้า เออ หลุดไปแล้ว หลวงพ่อเอ้ย ใจ๋เย็นอย่ามาเนอะ สายนี่ตี๋เข้ามา เจริญปอน ครับ ไหว้สาครับ เอ้า ตุ๊ลุง บ่ได้หายไปไหน ฟังอยู่ มันเข้าบ่ได้ โอ้ น่ะ บุญเล่าขวัญกั๋นเนี่ย เออ คนนั้นก็ ไปเล่า ขวัญแต๊เนี่ย โอ้ วันตี้ 2 แล้วก็ ตุ๊ลุงเนี่ย เออ นั่นกะ เล่าขวัญนี่ตุ๊ลุงปะกั๋นแน่นะ โอ้ ครับ ไหว้สาตุ๊ลุง คนนั้นกะว่า ก๋ำลังใจ๋ตลอดอะ ฟังแต่มันเข้าบ่ได้วันเนี้ย อ๋อ เข้าทุกข์เข้ายาก เออ ก็ดีกะ ได้ยินเสียงก็ดีใจ๋แล้ว นึกว่าเปิ้นนั้น ครับ หับ ครับ หับ ครับผม โอ้ ขอบคุณป้อน้อยนักๆ เน่อ ครับ ครับ ไหว้สาครับ โอ้ ดีใจ๋ ดีใจ๋ กั๋นป้อน้อยมาน่ะ เหมือนมาตึงเมืองฝางอะเน่อ คืออะไรนี่ก็ฟังหลวงพ่อ ถวายความเคารพตุ๊ลุง อ๋อ อันนี้อาจ๋ารย์มหาเนาะ อาจ๋ารย์มหาสมศักดิ์ ต้องขอบคุณอันตางสถานีตุ๊ลุงเล่นนะ โอ้ ญาติโยมอัน อี่แม่จงดี อี่แม่เกษณี เปิ้นอันนำบุญ เปิ้นเป๋นสะพานบุญ กะแต่ว่าเป๋น 60 คนพุ้นกะ อ๋อ ตุ๊ลุง เปิ้นส่งรายจื้อมา แต่ว่าก็นั่งพิมพ์หื้อเปิ้น ครับ อนุโมทนาบุญนะ ตุ๊ลุงก็บอกหื้ออันศรัทธาว่าบ่ต้องหีบอีหยัง เพราะว่าปลูกปุ้นอะ ปลูกอันเดือนกรกฎาคม วันตี้ 24 ปุ้น เออ นั่นก็ไก๋อยู่แล้วเนาะ เอาเป๋นรายจื้อมาก่อน เอารายจื้อมาหื้อเฮาก่อน สตางค์เอาไว้หั้นก่อน ฟั่งโอนจ้ะ แม่นอะ แม่นอะ เออ มัน บางเตื้อเฮาโอนกำเล็กกำน้อย มันนั้น มันยังมีคนจะมาอยู่อีกอะ เฮาจะปิดประมาณวันตี้ 20 เดือนกรกฎาคมเอาเนาะป้อเนาะ ครับ ครับ วันตี้ 20 ก็อันสิ้นสุดตี้หั้นน่ะ เอ็นะ ได้แต่หื้อกับปลูกต๋ามนั้นก่อน อ๋อ ถวายความเคารพตุ๊ลุงเน่อ ฟังรายก๋านตุ๊ลุงมาเป๋นต๋าดีม่วนหื้อ เออ ฮะ ใค่มาจัดต๋อนเจ๊าหันแล้วนี่ อย่าลู่ตุ๊ลุงนี่ก้า ก็ผมว่า ม่วนใจ๋เน่อ เออ ผมก็ว่าฟังอาจ๋ารย์มหาตลอดอะ ก่อนกี้เขางายแล้วนี่นะ เออ ฟัง ขอบคุณตุ๊ลุง โอ้ ฟังตลอด ดีใจ๋ อันมันเป๋นเวทีหื้อคนเฒ่าคนแก่ แม่นๆ เปิ้นได้แสดงออก เปิ้นมีความสุขตุ๊ลุง แต่ ยิ่งกว่าโฮงพยาบาลก่อนนะนี่นะ โอ้ แต่ก็ โฮงพยาบาลฮักษาคนก่อนนี่นะ โอ้ ยาจิตยาใจ๋เนาะ เออ สาธุ ตุ๊ลุงได้บุญ ได้อานิสงส์แน่นหนาแล้วนะ สาธุ ครับ ถวายความ เจริญพร โอ้ ไหว้สาครับ ถวายความเคารพลูกครับ อันนี้อาจ๋ารย์มหาเน่อ ศรัทธาเน่อ ท่านพระอาจ๋ารย์ ท่านพระมหาสมชาติ ชาตปัญโญ วัดทุ่งโป่ง ตี้เฮาจะไปตาน อันนั้นกะ พระเจ้าฮับพระองค์ต้นไม้นะ ใผจะฮับก็ฮับได้ต๋ามสบายเน่อ ฮับได้ก็ ต้นนึ่งก็ 100 บาทเนาะ เจริญปอน กราบไหว้สาครับหลวงลุง อ๋อ อันนี้เณรเอาหลักเฮามาละ ครับ ปอเตอร์ วันนี้สายเข้ายากเน่อ อันน่ะ มาหลอก โอ้ย วันนี้หลอกโบยเต็งเอาแต่เมื่อตะกี้อะ อ๋อ ครับ ว่า เดี๋ยวจะว่าหายไปไหน บ่ได้หาย ใจ้กั๋นเนาะ มันหลุดไปสามเตื้อก่อน วันนี้สายมันแน่นหน่อยนะ วันนี้เนาะ สายแน่นหนา เออ วันนี้นะ โอ้ วันนี้มีครูบาอาจ๋ารย์เข้ามาฮ่วม อี้กั๋นเนาะ สร้างสีสัน หลวงพ่อมานิตก็ดี ท่านมหาก็ดี ครับ แล้วก็ทุกท่านได้เข้ามาฮ่วม มาอู้มาเอยกั๋น ของเก่าของเดิม แม่นอะ ม่วนแน่ นับวันนับจะหายแน่ อ้อ เป๋นก๋ำลังใจ๋หมดเน่อ โอ้ ขอบคุณ ศรัทธาญาติโยมปู่หล่ามปู่จ๋ารย์ วันนี้มาทำบุญเพื่อได้บุญกั๋นนักๆ เน่อ แม่นอะ วันนี้นะ ก๋ำลังใจ๋เสมอ โอ้ ขอบคุณเน่อ ครับผม สามเณรเอาหลักปัญโญนันท์เนาะ ครับผม ไหว้สา ไหว้สาครับ สันเหมิง สันเหมิง เอาทำสาย เอาสายสุดท้าย สายตี้ 20 เจริญปอน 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 ติดแล้ว โอ้ เข้ามาใหม่ เข้ามาใหม่ อ้าว เจริญปอน เจริญปอน เออ ตังใดจ๊ะแม่ แม่บุญเมือง โอ้ แม่บุญเมือง เออ บ้านห้องห้า ตำบลตาตุ่ม ดีก่ะ ฟังอยู่เน่อ เออ นั่นก่ะ โทรมาพร้อมก่ะ โต้งหาอยู่อั้นเนี่ย ฮะ โต้งหาอยู่อั้นน่ะก่ะ เฮาอะ ฟังไปติ๊กๆ เน่อ ก็เดี๋ยวก็ฟังต่อแถมเนาะ รายการต่อไปอาจ๋ารย์ต้านพระมหา ตังตุปีนิคมเนาะ เออ ขอบคุณแม่บุญเมืองหลายๆ เน่อ เจ้า โอ้ โทรมาอีกก็ดีใจ๋ละเนาะ เอาละ ศรัทธา อันหมดเวลาตุ๊ลุงพอดี ขอขอบคุณแล้วก็ขอสุมาสายตี้เข้ามาตุ๊ลุงบ่ได้ฮับนะ เพราะว่ามันจบเวลาพอดี ได้ 20 สายวันนี้นะ ตุ๊ลุงอู้ยาวไปหน่อย ก็มียายน้อยกาดนัดเน่อ สายตี้ 1 บ้านดอนหลง สายตี้ 2 ก็แม่สายพิณ กัลยา จังซอเน่อ เมืองปาน ตุ่นซาน สายตี้ 3 ก็แม่สายทอง ตั๋วแทนปี้น้องห้วยกาญ สายตี้ 4 ก็ปี้หนานแปะเน่อ หนองจ๊างคืน สายตี้ 5 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 6 ก็แม่ศรี ปัญโญ ตุ่นผึ่ง สารภีเน่อ สายตี้ 7 ก็น้องกบ เพื่อนน้องเบี้ยว สายตี้ 8 ก็ยายอวน กิติลังกา สันขวาง สันขวางเนาะ ดอยหล่อเนี่ย แล้วก็สายตี้ 9 แม่ศรีทร บ้านหนองบัว ชัยปราการตวย สายตี้ 10 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแตนปี้น้องบ้านโฮ่ง สายตี้ 11 ก็แม่จันติ๊บ เกตการาม สายตี้ 12 ก็จอมยุทธสองแผ่นดิน ลามจ้างนะ ตำบลประตู๋ป่า สายตี้ 13 แม่คำปัน เหล่าสันปิง สายตี้ 14 ก็แม่น้อม ต้าจ้าง สายตี้ 15 ก็ลือหลง ปี้อ้ายไตโหเน่อ บ้านธิ สายตี้ 16 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดง ดอยสะเก็ดเน่อ ไหว้สา สายตี้ 17 ก็ป้อน้อยบุญปั่น มโนคร เสาหินฝาง ขอบคุณป้อน้อยเน่อ โทรมายืนยันก๋ำลังใจ๋ ฟังอยู่อี้นะ เล่าขวัญกั๋นเน่อนะ สายตี้ 18 มา ต้านอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นอยู่ตี้วัดทุ่งโป่งอยู่เน่อ ใผจะฮอมบุญกับเปิ้นก็จดได้ สายตี้ 19 ก็สามเณรเอารัก ปัญโญนันท์ วัดสันเหมิงเน่อ สายตี้ 20 แม่บุญเมือง ฮองห้า ฮองห้านี่อยู่ตำบลต้าตุ่มนี่เน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลามาสมควรเวลาเน่อ ศรัทธาเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน ปู๊นวันก๋านแลง วันก๋านแลงบ่าย 3 โมงมาปะกั๋น ผัดศุกร์เสาร์เป๋นลำดับต่อไป อ้าว ขอบคุณสถานีทุกสถานีตี้เปิ้นลิงก์สัญญาณไป แล้วก็ขอบคุณตางป้อออกศรัทธาตังหลายตวยเน่อ นำรายการจากลาศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง